ปล่อยแล้วออกจากแอว ละแนวว่าเขาหวังได้หวังกินเลย จั่งอ้างบ่วงเขาหวังเส้น จั่งเฮ็ดบ่วงเอามาหลอกให้แซวเล่น ยายต้องมา เพราะอยากผูกกับกายตอนเป็นสาว สิบ่เอามันเลยแฟน คันถืกคนจนตัวมวย ละถืกคนซวยเจ้าสิแย่ เอาบ่เป็นสิเหม็นเน่า อย่าคิดว่าแต่สิเอา เอาบ่ผิดหัวแล้วที่คิดบ่เจริญ ว่าแล้วจึงเรียกเอิ้นลูกสาวใหญ่คนที่สาม กะเจ้าผู้โสภางาม มาแต่งเตรียมผ้าถุงเป้ อันใดเด้ที่สิให้เตรียมไว้ เฮ็ดให้พ่อลืมบ่ได้เลยเนาะ บั้งปลาแดกและเกลือนั้น ให้เตรียมไว้อย่าใส่ผง เฒ่าทองดีเอ๋ย ไปแล้วฟ้าวต่าวโค้ง คืนถิ่นดินอีสาน กะอย่าสะไปโดนนาน โตอยู่ดังสิไปเก้อ ห่วงคุณเด้อ ผู้ไปค้าขายงัวควายนำบ้านเพิ่น ทุกข์หอบอยากได้เงิน ละมาจุนเจือใจใส่ ยามเจ็บไข้ได้ใส่ยา พี่น้องบ้านห้วยละหงเอ้ย สิให้รวยกะบ่รวยดอกนา คือบ้านอื่นดอกเมืองไกล ละเขาไปไทยขึ้นมา ดอกมั่งมีดอกดีได้ ละแสนเหลือใจละตั้งคอย ยายเข้ามาได้นั่งจุ้ม จะนั่งอยู่ใกล้เด้อแม่ใหญ่ ขี้หูเต้นระบำเด้ เดี๋ยวสิหูดีคือจั่งหลวงพี่เจ้าอาวาสเด้ เห็นบ่ มื้อเช้าได้ส่งซิกกัน ได้เขียนโตบักใหญ่หนึ่ง เขียนโตน้อย ตาลาวบอกว่าเห็นหุง นี่ล่ะ 27 ปีหนึ่งแม่ใหญ่ โอ้ย พวกผู้ข้าให้ได้ 120 ปีพุ้นแล้วจั่งไข่ ผู้ใดฟ้าวก็ไป เอาผู้ใดฟ้าวแน่ ยกมือขึ้นมาก็ดู เอาผู้บ่มีคนฟ้าวจักคน เอาผู้ใดบ่มีผัวแน่ ยกมือขึ้น เอาผู้ใดผัวตาย แหวะ แม่ผัว ผัวเจ้าบ่ทันได้ตายติ ละในตอนนี้ว่าแล้ว สีสีมื้อนี้เป็นมื้อสันวันดี สีอมุตตโศก โศกไม้นี้ละเป็นโศกไม้จันทน์ ขันไม้นี้ละเป็นขันไม้แก้ว พอแต่ตกแต่งแล้ว สิย่อมา ย่อมา มาเด้อขวัญเอ้ย ผู้ใดอยากอายุยืนฮ้องซอยข่อยแม่ใหญ่ มาเด้อขวัญเอ้ย ฮ้องซอยข่อยแน่ มาเด้อขวัญเอ้ย ผู้ใดมาฮ้องจะถืกเลขเด้อ ครับ จ้าเออ เจ้าบอกให้หมาเอิ้น ขวัญข่อยสิแง่อยู่พุ้นน่ะเฒ่าเอ้ย นั่นล่ะเทศน์ดีจั่งว่าหมามันก็อยากอนุโมทนาบุญนำเจ้าเฒ่าอันนี้ นั่นล่ะเห็นบ่ เห็นเป็นประวัติศาสตร์โลดเปียง คนนั่นพากย์เทศน์ขึ้นหมาก็แย่ขึ้น แม่ใหญ่หมู่เจ้าฟังเสียงเด้อ คันข่อยฮ้องสิฮ้องเสียงยามใดล่ะ มันว่าโลด ให้กวดหนี ให้กวดหนี ดีกวดเขา ดีกวดเขา ขวัญเจ้าไปอยู่ไสมาสา มื้อนี้วันนี้ ว่ามาเด้อขวัญเอ้ย ผู้ใดบ่ฮ้อง อย่าให้ถืกเลขเด้อพ่อใหญ่ภูมิเด้อ ขอเสียงแม่ครัวหน่อย แม่ครัวดังกว่าหมู่เจ้านะเนี่ยห่า อันพ่อสูเอ้ย ขอให้โชคดีเด้อพ่อสู อันเบิ่งทางนี้นะพ่อสู ยกมือ ยกมือขึ้นบายบาย อย่ายกขึ้นหลาย อ้ายเหม็นขี้เต่า เต่า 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 เต่างอย โชคดีเด้อพ่อสูเด้อ ปุ้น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 เด้อ ก่อนเข้าสงกรานต์พ้อกันเด้อ บ่แม่น อันก่อนนั้น ก่อนเข้าพรรษาพ้อกันเด้อเฒ่าเด้อ รักนะจุ๊บจุ๊บเด็กโง่ โอ้ย แม่นสิรวยหรือแม่นสิสวยเนาะ เนาะ ทั้งหมาทั้งคนเอิ้นขวัญผู้ข้าใส่กัน โอ้ย โอ้ย วาสนาบักเถิงคือเป็นจังซี่เนาะ เนาะ คือหมามันอาลัยอาวรณ์นำ ย้านบ่มีผู้เกือเข้าติเนาะ เฒ่าเอ้ย เกือเข้าหมาให้ข่อยแหน่เด้อเฒ่า เฒ่า ข่อยอยากได้น้ำแข็ง ขอบคุณครับ บัดนี้มันโสดสุสาง เชิญฟังเรื่องพระเดียงกรสุนทรวาน สาธุชาญประยุกต์เรื่องให้เป็นแลเทศนา มื้อนี้บืนบึกฟังมงคลเลิกมหาอุด มื้อนี้ไอ้จั่วหมอดบ่ได้เทศน์ ไอ้จั่วหมอดวันที่พูน เปลี่ยนกันเทศน์กันมา อยากฟังยังเสียงแหล มาพะแนงมาตั้งพิง มาไว้ไว้อย่าเสยอยู่ละเซินแม่ย่าพ่อปู่ เซินพ่อตาและแม่ตู้ หีบมาพี่ให้ด่วนพระ เอาละเนาะ ก่อนสิเข้าสู่เรื่องนั้น ขอบอกชื่อให้ฮู้จัก เพื่อคุณโยมนึกอยากทัก บัดย่างไปในภายซอย ครูบาแก้วเจริญเด้อซื่อคอย ฟังแล้วคอยจำเอาแน่ละบ้านบ่หลีกเด้อคุณแม่ เป็นแดนดินกินข้าวได้เซาหั้นจึงใหญ่มั่ง เมืองไชยธานีเด้อผู้ข้า เวียงจันทน์เอ่ย เป็นนางแขวง เชิญคำแพง ชาวพุทธไปเที่ยวลาว จากเข้าคัง เวียงจันทน์ยังบ่ทันทาง เวียงจันทน์ยังกำลังห่วง บ้านเมืองลาวกำลังรุ่ง เพิ่นพวมเร่งพัฒนา ซื่นส่วนดื้อลุงและป้า พ่อและแม่ ท่านทั้งหลายนรชน ยิ่งชายผู้ใดฟัง เชิญไปแม่ วังเวียงเดิน สวยงามแท้ หน้ากระตึก เมืองลับแล เชิญไปแม่ เชิญไปเบิ่งนั้นเจ้าสิคิดละบ่ถึง เจ้าสิคิดดอกบ่พอ เชิญคุณพ่อไปเบิ่งเด้อ คันเห็นแล้วเจ้าสิเงิบเพ้อเลอ บ่มีอยู่กะจริงๆ ทั้งผู้หญิงและผู้ชาย เชิญท่านไปกะดูแม่ เมืองลับแลได้เปิดอา รอท่านมากะเยี่ยมซองละเซินส่วนลือ ญาติพี่น้องของพาละผู้สู่คน หาน้ำใสหรือแม่สน ไปดูแน่วิมานทอง ตั้งโขกมอง ดูเที่ยวทัด ลือวิไลเอาเลือกให้ ทำกองล้อไปสมใด จิตลูกปายน้ำไหลผ่าน ทำผากา หรือทุกท่านเมืองบาดาลได้เปิดแล้ว ไปชมแก้วดอกคางคุณ วัดเสียงทองหลวงพระบางทั้งบุญกะงามเด่นในหลายสิ่งทองในหินแขวงเสียงขวาง เชิญพุ่มพวงไปชมได้ คอนพระเพงแดนเล่าไต เชิญท่านไปดูเอาเน้นน้ำตกตาดกวางสี งามอีหลีคักกะดอ เชิญคุณพ่อไปเที่ยวชม ไม้มณีโคน น้ำตกตาดลิถี น้ำตกตาดผามืดละ ซื่อเสียงดังต้มต้ม ไปซุมเบิ่งเด้อคนฟัง ถ้าท่านยังบ่เคยพบ แดนสวรรค์นั้นไปแน่ ใต้กลางเมืองหลายแท้ๆ จุดชมวิวก็หลายบ่อน ละคันไปแล้วสิอ่อนซ้อน ดินแดนลาวล้านช้าง ยังบ่ห่างดอกหมู่คน ภูผาแดงบ้านหนองเขียว คนเขาหลั่งไปจนจน บ่มีบ่นว่าเสียของ ไปยืนมองดูทิวทัศน์ ก็ต้องไปดอกภูเบีย พาลูกเมียไปชมได้ กุหลาบไฟแดงใจวาย อายุมันล้านปีปลาย แม่นผู้ใดเคยเห็นบ่ คันอยากขอไปเบิ่งที่ ป่าดึกดำบรรพ์ ภูเขาควาย ป่าดึกดำบรรพ์ดอกจังสี เชิญคุณพ่อละไปชมดู เชิญไปดูเมืองลาว ไปเที่ยวชมดอกเด้อท่านนะ ก่อนละนี่ละตาทองเมือง ได้ยินเสียงเมียฮ้อง กะเอิ้นจงมาตามหลัง น้ำตาพังรินตก ทั้งซื่นใจกะปานนั้นละ แต่เอากะเลือจนปานนี้ละ 30 ปีได้ข้ามล่วง เวียกการงานดอกทั้งปวง เมียเป็นคนดอกซอยส่วน บ่มีนิ่งกะอยู่เสย เว้ากะเว้าสาเถาะเว้ย บ่เคยมาสิผิดเถียง ตั้งแต่มาเฮียนก่อนจนว่านอนมาปานนี้ละ ถือว่าดีเนาะเด้ เฮ็ดอยู่เทิงภู ดีจริงๆ อีกคักแน่ละ พูดว่าดี กดไลค์กดแชร์ เอาแท้ คอมเมนต์ ฝากกดติดตามด้วยเด้อ ผู้ใดบ่ทันได้กดติดตามพระอาจารย์ในคลิปเรียวก็ดี กดไลค์กดแชร์ให้นำแน่ ถึงค่อยได้เงินคลิปเรียวนำแน่ แต่เมียของเว้าถือกัน ออกเดินทางแต่ตี 3 ประทาน พี่ประมาณ 7 โมง 8 โมง พูดว่าดีเอาเหลือล้น เฒ่าทองมีได้บุญมนต์ กะเที่ยวทางไปตาม ไลค์หนึ่งแชร์ ฝากกดติดตาม ว่าเขาฟังเอ่ยต้องสำราญ ชัยภูมิบ่อนนั้นได้เที่ยวหันละ ผู้สู่กอง ข้าว่าพวกนายอ้อย จะเลยได้ดอกไปปอง ส่องตาหนดลำพญา จนได้ถึงลำต้นจี แค่ไว้ทาง ห้วยละหง ท่านเที่ยวแห่งสายยา พวกจุมจูนก็มามีละถือบันสุเฒ่าท้องมี เดินทางลูกลาดวง จนกระทั่งถึงที่หมาย เอาท้องนี้กับพวกใดไปถึงไทย พระโอตางละจูน ไปพอดอกเมืองลา ลูกโบยบอนสายตา หมู่นายห้อยกะมามี พวกนายห้อยและพวกนี้นะ พวกตะลุงบ้านกำ นายลำพานปะนา นิคมเดินไกล สระบุรี เป็นที่ยังแก่งคอย ที่เป็นบ่อนเซา สระบุรีนี่นะเจ้า เป็นเขตด่านมาตอนปลาย ต้องขายหมูแค่ที่เดียวละ จั่งค่อยคืนรถเมือบ้าน พาละวันขายผ้า ก็งัวควาย แต่หมู พวกคนไทยเข้ามาดู เอาเงินมาออกใจใส่ มาหาซื้อเอาหมูคู่ หน่อยหนึ่งนั้นเฒ่าทองมีก็ลูกโจ เมื่อเฒ่าปานละเดินมาหาควายโตงาม เขานี่ สีร้อนแดงก็ได้เด่น มีเศรษฐีมาลำเอิน คงละคำว่าให้แม่ละปืนอยากได้แทนแทน ตูดอนนี่สิว่านะฮึ ว่าตั้งแต่น้องเจ้าให้ ว่าตั้งแต่น้องเจ้าขายว่าก็ได้ ว่ามาเลยเพิ่นสิเผยอย่างเต็มที่ เข้าท้องนี้ละจึงได้ปงราคาให้ละ 200,000 ปลาย บ่บาทวันละ เอาแต่เพียงดอกซ้ำนั้นตายไปหั้น แล้วแต่คือ อ้าว สุขหัวใจแล้วละเด้อ พูดขายนายละกำไรล้าน ไว้โตห้างราคาแพง ย้อนคือตาเศรษฐีไทย คิดเห็นดี คิดเห็นคำ ที่เมตตา อวยพรใช้ น้องแถม สูงละสูงใจจิต ตัดจำนงทุกประการ จริงๆ แล้วหาหม่องแปวก็บ่ลืม เอาห้องมี เป็นเศรษฐี ละเด็กสิมีมา สนใจไหมใคร กล้วยเพียงตัวเดียว ข้อยได้เงิน 200,000 เบา รวมสองตัว ต่างเปิ้นเบา ตกเข้าไป 540,000 เปิ้นอยากได้อีหลี ฮอดบ่ตีต่อคอย สมใจข้อย ละแม่มัน เพิ่นบอกว่าสิซื้อไก่พักพัน หมายเท่าใดก็บ่เว้า สิเอาแน่ ทั้งเงินติดตั้งทั้งงัวควายรวมเป็นกีบ ไปได้เงินรวมเป็นล้าน หากแต่เพียง 150,000 คงราคาให้นั้น คือละพวกในโตเก่าเอิ้นว่านายห้อย ติดต่อคุณ ก็แต่นั้นละเขาบ่มี ตัดสินได้ดอกฟังคน จากกินกิน ติดทางไทย เดินทางไว้ขึ้นกลับ สู่สถานกำลังบ้าน สุขสำราญ กังวลโยม ยามได้เห็น น้องเมียมีคำอวยพร เจ้าเป็นจริง อันนี้แล้วล่ะเจ้า เจ้ายายเอ๋ย อย่าห่วงหนาว ผู้ฟังเอ๋ย อยู่ต่อมา เกิดความเศร้าละ เขาร้องมี ได้จิบกล้วยละ คงสิขึ้น ก็เข้าสวย หาบ่ได้ก็บ่คืน นับวันเมื่อแห่งโศกเศร้า อย่าอยู่เด้อ ย่านได้คืน เมื่อเมืองเขาคืนบ้านเขา คือคนจาใจของมา เมียแพงเป็นห่วงเด้อ ปัดค่อยมวย ย่านเจ้าช่วย จนตายเมียเพื่อนและน้าที่อยู่ ให้เจ้าเบิ่งเบิ่งดู อย่าเฝ้าปันดอกแค่แค่ให้เก็บไว้จนว่าตาย อ้าว เอ้ย มาหาข่อยแน่ เออ ว่าจั่งใดพ่อสู เฮ็ดหยังเฒ่า บอกงานลูกศิษย์เอกติเฒ่า เออ ก็กำลังปวดหัวอยู่นี่ เป็นหยังล่ะเฒ่า แจกจ่ายงานบ่ตรงคิวติเฒ่า โอ้ย จัก คือเห็นหลายแต่บ่แม่นว่าเศร้านะ ปกติมัน ปวดหัวอยู่ โอ้ย ให้ไปนำแน่เด้อเฒ่า โอ้ย เจ้ามันตายโตอยู่แล้ว แต่เจ้าสิตายเจ้าหาแล้ว ข้อยกำลังปวดหัวอยู่ โอ้ย จักว่าเขาย่านบ่ได้ไปนำเพิ่น เจ้าไปสิให้นอนเจียหมูเจียหมา เจ้าเป็นหยัง เจ้าเป็นหยัง เจ้าคือเว้าไป เจ้าคือนอนเว้าจั่งซั่นเฒ่า เหยียบหมาก็ไคอยู่ดอก แต่ว่าแมวนี่บ่เกียดอก บ่เหยียบหรอก มันเหยียบบ่ได้ เหยียบจนมันตากออกแล้วต่อหน้า ก็บ่มีแมวอยู่ ก็สิไปขอหลวงพ่ออยู่ โอ้ย ตั้งแต่ไปฆ่างัวฆ่าควายมา ข้อยคือเป็นมาล่องจ้องแจ้ง สามมื้อดี สี่มื้อไข้ เฒ่าเอ้ย มันเป็นไรต่างจังได๋ โอ้ย ผู้ข้าสิได้ ข้อยเป็นโควิดติเฒ่า โอ้ย เจ้าจะมาใกล้ข้อยแล้วก็เจ้าเป็นโควิดอ่ะ เอารัฐบาลเพิ่นประกาศว่าบ่มีโควิด มีแต่ไข้หวัดใหญ่ ไข้ 100 วัน ว่าซั่นเด้ เจ้า เจ้า ข้อยไปจังหัน ข้อยใช้ภาษาใบ้ใส่กับหลวงพ่อเจ้าอาวาส ข้อยบ่เฮ็ดดอกชั่ว เอาเพิ่นเป็นหยังเฒ่าเอ้ย หลวงพ่อจังไหน หลวงพี่ก็นั่น ไม่ อยู่นี่เพิ่นก็หลวงปู่ ผมตัวต่อหน้า ไหว หลวงปู่จังไหน หาแต่เกิดเมื่อวานได้ 27 ปี 28 ปี เกิดเมื่อวานก็เบิ่งฮอยสร้างได้เป็นหยังเฒ่า เดี๋ยวก็ฮอยสร้างเนาะ โอ้ย บ่ทันมีลูกมีน้องไปเอิ้นเพิ่นหลวงปู่จังไหนเนาะ ก็หลวงปู่ตัวเนาะ หลวงพี่ ใช่ปะ บ่ คันเอิ้นหลวงพี่ยืนยันเพิ่นมรณภาพเร็วโพด เอิ้นหลวงปู่นั่นล่ะจังสิอายุยืน ดี มันมาเกี่ยวกับการเอิ้น นี่ โอ้ย การเอิ้นตัวเนาะ แต่ว่านี่ เอาปู่กับปู่ซั่นน่ะ จะเป็นหยังก็เจ้าจะพี่บอกสักทีจังซั่นเดี๋ยวก็สูง โอ้ย เป็นหายใจบ่ทั่วท้อง เฒ่าเอ้ย เป็นวิ่งวิ่ง เป็นเวียนเวียน ไปหาหมอหาหมอ ฉีดยามาแล้วก็ไข้แน่แต่สองสามมื้อ เบิดพระอายาก็เป็นคือเก่า เป็นบ่มีแฮง เฒ่าเอ้ย เจ้าคือเว้าค่อย ไปสั่งไก่สักความมันเป็นหยัง เจ้าสิไปไส ข้อยก็สิเมือบ้านเก่าข้อยพู้นแหล้ว ทางเมืองลาวพู้นล่ะ โอ้ย โอ้ย เมือแล้วเจ้าสิบ่มาติพ่อสู ยายเอ้ย เฮือนปากน้ำมันเจ็บดินดอกบอนใด พักมันมาลูกสิแย่ง ท่านไปแข้งท่านตื่นมา กันไปทางทั้งวัน วันให้มันสมนาน บุตรธิดา ให้เพื่อแผ่เราหักคอ ให้หักแม่ย้ำเมืองจืดไว้ไข่ละ มันสิส่วนดอกซอยดีสู ใจแข็งๆ เด้อพ่อสูเด้อ เจ้าบ่เป็นหยังดอก เจ้าอยู่นำข้อยอยู่โดนพ่อสู ให้เบิ่งดูผู้นั้นได้ ปันให้กลัวละคนทั้งหลายทั้งไทยใจ รู้เด้ออย่าแบ่งมันเบียด เจ้าเจ็บเจ้าหนาวเจ้าไข้อยู่ตรงไหนพ่อสู มันสิว่าปันให้หน่อย ก็ตามมันเลยบ่ต้อง โอ้ย บ่ต้อง บ่ต้อง ก็ไปสู่กับคำคนสิเว้าเพื่อละท่านควรอ้างสั่งแม่มัน หันใจเขาเลิกๆ เด้อพ่อสู พ่อประคำ พ่ออีนางเลย ได้ยินบ่ล่ะครับ ได้ยินอยู่ ก็บ่อยากให้เจ้าเป็นหยังเฒ่า ยามเจ็บเป็นเอ็นอุ่น ลูกเต้าผู้ใดอีใดบักใด มันพาเจ้าไปหาหมดหาหมอ นอนเฝ้าไข้ซักผ้าขี้ตีผ้าเหนียว เจ้าแบ่งไฮ่แบ่งนาให้มันหลายๆ เด้อเฒ่าเด้อ ส่วนอีใดบักใดบ่สนใจเจ้า ยามเจ็บเป็นเอ็นอุ่น คาทิ้งก้อยข้อมือให้มันเด้อเฒ่าเด้อ พี่น้องบ้านเฮาเพิ่นสิบ่ว่าข้อยฮักลูกบ่เคิ่งกัน โอ้ย มาหาผัวบักแหล่ให้มึง โอ้ย โอ้ย ผมแล้วเคยปล่อยผัวจักเทื่อไปไง หาผัวบักแหล่พะนะ ไฮ่นา ไฮ่นา เฮาผัวมาไปเกี่ยวหยังกับไทบ้าน จะมันข่อยเฮ้อ มันไปยังสิตาย มันยังข่อยวิ่งตายมาแล้วเนี่ย ข่อยตกใจเลย เฮาได้ ใช่แล้วนะ ตัวมันหอน มันก็บ่หอนนั่นย่ำจัดอะ เปิดอาหลาดแล้วก็เติมเสียงข่อย หมามันเห็นผีมันก็หอนตัวนั้นไม่ใช่ อีเดินบ่เฒ่า อีเดินอยู่พอสูงพอสูง แต่จะเป็นเด็กน้อยบ่ ก็เลิกกินนมก่อนนะ โอ้ย บ่หกบ่หกก่อนนะเนาะ เนาะ บ่อยากกับเขาเอ้ย แต่นมเหี่ยวๆ อยู่บ้านยังใส่ขี้หนี ค่าน้ำนมบ่เบิด เอาโทรมาอีกแล้วเดี๋ยวเรา สมบูรณ์น้ำหนาบ่ ดีแต่ปล่อยให้เราตายหมดแล้ว มักบังหมดแล้ว บ่ได้ใส่หนีไว้เลย ยายเอ้ย ว่าและหันใจสั่นละพันตีนมือหนึ่งยืนกลางหาดยานมเดือดรถเย็นจอย เป่าแต่ลม ลาก่อน พ่อสู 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 ลาก่อนเด้อแม่ยอดอุ้ม ให้เจ้าอยู่ดอกสุดขีด ไปไกลให้เธอ โอ้ย เนาะ เนาะ สากรวยนำเพิ่นก็สิตายหนีจากลูกหนีจากเต้าแล้วได้พ่อสู ลาก่อนเด้อ ฉันสิลาออกไปแล้ว ผู้นำเธอจงมันแก่ฝากชีวิตไว้นำแท้ ลาก่อนเด้อแม่แก้มเจ้าไปละแล้ว จงอยู่ดีนั่นก็เด้อแม่นางเอ้ย ใจเอ้ยใจ ใจลา เร็ว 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 เบิ่งแม่สูซอยพ่อกูนั่นล่ะ เร็ว เร็ว ใจเอ้ย เร็ว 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 มันสิทราบนำกันนั่นล่ะ เร็ว เร็ว บ่เบิ่งแม่สูซอยพ่อกูเนี่ย ตายแล้ว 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 ตาย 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 ตายแล้ว หายใจมากกะตาปากแป้น เจ้าแม่เป็นจังได๋แม่เดี๋ยวนี้ เร็ว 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 เบิ่งแม่สูซอยพ่อกูเนี่ยล่ะ เร็ว เร็ว แม่ บอกให้กัน บอกให้ลูก มาเบิ่งพ่อสูซอยแม่เนี่ย เออ ว่าจังซั่นให้อีพ่อเป็นหยังแม่ ลาเลย มักมังแล้ว ผู้ใดเดี๋ยวนี้ โอ้ย จะมาว่าเป็นพระอะไรอีแม่ ว่าจะเป็นเขาเนี่ย ว่าไหนเนี่ยตัวมันแม่นตี ลาแล้ว โอ้ย อยู่จังใดล่ะบัดนี้ เดี๋ยวขอเข้าไปเบิ่งกันนะแม่ เอาไปเบิ่งจังใด เจ้าก็บ่คิดจะเอา บักเงินไปยันดังมึงดู หันใจบ่ แม่ ที่มีพวกก็มาเปลี่ยนพันเปลี่ยนแม่ใช่ไหม ว่าแล้ว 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 แม่ เราพอหายใจเดียวตัวนี้นะ ใจโย ใจโย ผัวตายแล้วเป็นไง แม่ ว่าแม่ก็กินตับกหุ่งเลยติว่าหายใจว่าจะได้ก็มาใช่โยเลยทีนี้ แม่อยากขี่ปลาแดก แต่ว่าแม่อยากตาย พ่อใหญ่แม่ใหญ่เพิ่นนั่งเบิ่งแล้วบ่กล้าขี่ บ่ฮู้เฮ็ดเดียว แม่ ลาเอ้ย แม่ก็ว่าจัง ไอ้พ่อตายจังซี่แม่ โอ้ย มื้อนั้นก็เว้ากันแบบ แบบ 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 อยู่ซั่นนั่นซั่นนี่ ซั่นเรื่องบุญ ซั่นเรื่องมัน ซั่นเรื่องลูก ซั่นเรื่องเต้าอยู่ล่ะเอ้ย แม่ โอ้ย เต้าเอ้ย อย่าให้มันเป็นบาปเป็นกรรม ฝากอีหยังกับเจ้าไว้บ่ หลายอันหลายอย่างหลายแนวล่ะเอ้ย ฝากฮอดดี ฝากฮอดดีให้ใส่ต่อ แม่จ๋า เอาจังซี่ซะ แต่ว่านั่นแม่ ไปล่ะ มึงไป อันบอกพ่อใหญ่มากระทะจกมา มาตาสังเรา มึงไปวนหลวงพ่อมาให้ อันบุญนั่นล่ะเด้อ เขาใส่ไปในกระปุกต้องมีแม่บ่เตรียมง่ายหรอก ก็สั่นอีแม่เฝ้าอีพ่ออยู่นี่จะเข้าเด้อ มาเด้อ ผู้ใดอยู่ใดได้บอก บอกหมดแล้วหมดเลยเด้อ บ่ได้มาหลายเด้อมื้อนี้ เจ้าภาพเห็นสีหลายๆ จังว่ากัน มันมีนา ได้ยินเสียงแม่ละมันดาได้พอผู้เป็นแม่พอสุดท้ายแล้วพักแน่เฝ้ามาเบิ่งพ่อลา อย่าพาตั้งว่าแต่เจ้าสร้างอายุสั้นบอกกันว่าสิเกิดโดนคนเลยคุณเมื่อมาโดนมาตั้งกันเอาเรื่องให้ละ ผู้ มันอยากให้ตาย บ่เห็นตายเฮี้ยนเสียงติเตียนทั้งคอยด่า คือบ่ตายซ้ำซาเสียงคนด่าอยู่ซุมื้อ เดินมาละว่าเขา เสียดายพ่อหาบุกพ่อมาสู่พ่อมาทำนี้ น้องสั่งขอความมีดีแล้วน้อง ขอมาตายซ้ำใจ ก็ใจดอกหากรรมเนละ ตู้ลูกเอ้ย เจ้าผู้ว่ามาว่า ไปบ่ยินดอกมันมา แม่นอ้องอาจได้ข่าว ดอกเมื่อแลงเสมอ เจ้าตนเจ้าก็บ่ทันนะ พ่อเอ้ย ย่ำอยากเก็บพ่อ หน้าสิหาสา บ่ทางใดไผสิจา ไผสิคุยมาถามแทนไผสิตาน ละไผสิอ่านไผสิละมาทรนาง โอ้ย นอน เตือนลาไปที่บ่นานก่อนสินอน กินข้าวตั้งแต่กี่ มีสิบตัวเอาแม่คนแม่สิจูดอกคนผู้พ่อบอกเอ้ยให้โตไป โอ้ย เจ้าก็ได้เนาะ โอ้นั่นโอ้ย ขนมเทียง เทียงเข้าปาก บอกเอ้ย โอ้ย เทียงลูกมาสิ พอเลย จนว่าได้แก่กา มาตายใจนะ พ่อโอ้ละ นับตั้งแต่น้องเมื่อนี้ บ่มีวันที่เจอเมียแล้ว แต่กับตายคนละทางกันน้องไปแล้ว เอาคือเก่าเด้อ พ่อนางเอ๋ยลูกนี่คิดรอบคำหัวคุณพ่อเอ้ยพนอมกอดหัวใจเด็กน้อย มากินข้าวนำลูกนำเต้าเด้อพ่อสูเด้อ มีหอดหมอมันแก้ว หอมหัวใจพี่น้อง ก่อนมาตัวตายเพียน อย่าลงเงินไปหาเมื่อเอาสู้ เอ้ย เอ้ย น้อง ไปเบิ่งของ ของใจ ชื่อแม่หยังนี่ ชื่อยายหยัง ชื่อแม่หยัง ฮะ แม่ทอง พ่อเฒ่าเอ้ย แม่ยายทอง เราก็มากินมาทานนำเจ้าแล้วล่ะ พ่อเฒ่า พี่เอาตั้งแต่พี่ พี่นั่งพอออกไป หาผู้ป่าอยู่ในห้อง พออุ้มเอาคอยกัน อันเพิ่นมาแถ 2,000 เจ้าบ่ต้องให้เด้อค่ะ โอ้ คือส่งซิกกันดีเลย มันจั่งซั่นซะเนาะ มันจั่งได้เนาะ หล่าเอ้ย ผู้ใดบ่ให้เจ้า เจ้าก็บ่ทันหัวเขียวคือกันเด้อ น้ำตามันนองยาว สองเลยเลย ชื่อแม่หยัง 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 แม่จัน เอาไปปลูกเนาะ บวชเนี่ย เอามือกุมหน้าไป หัวใจอ่อนอ่อนมา โน้ดีน้อ เด้อเฒ่าเด้อ แม่ตันแล้วก็มากินมาทานนำเจ้าแล้วล่ะเฒ่า โอ้โห ชื่อแม่หยังเนี่ย แม่หยังเนี่ย แม่หยัง ชื่อแม่หยัง ชื่อยายหยัง ชื่อยายหยัง ยายพุทธ นี่เด้ ชื่อหยัง ยายเกิด ยายเกิด นี่เด้ ยายหยัง ยายหยัง ยายสม นี่เด้ ยายหยัง ยายหนา น้ำตาออกเพียง แม่หยัง ในบักบวบหอมกับบักบวบยาว เอาไปปลูกเด้อ ไม่ทำ เฒ่าเอ้ย แม่ยายหนา แม่ยายพุทธ แม่ยายเกิด แม่ยายสม เพิ่นก็มาทานนำเจ้าคนละ 10 ล้านเด้อเฒ่าเด้อ งวดสิมาไปบอกเลขเพิ่นแหน่เด้อ ผู้ใดบ่มาทานซื้อแต่ละไก่ลุยพุทธลุยพุทธเด้อเฒ่าเด้อ แม่พวกมันได้มาเหรอ มาแล้วไป อะไรนะ เฮ็ดอยู่เพชรบูรณ์ อำเภอหล่มสัก บ้านห้วยละหง โอ้ย ภาพผู้คนเสียงดีอยู่สิ เป็นไปขี่ได้ไหมนี่เด้อเนาะ แม่เนาะ อย่าให้หลายปานมันแก้วคือหัวใหญ่เด้อแม่ใหญ่ อะไรเอ่ย ชื่อพ่อหยังเนี่ย พ่อแสง พ่อแสง จนจนอะไรเจ้าอีกพอ พอนางเอ๋ยนับตั้งแต่น้องเมื่อนี้ บ่มีว่าสิเจอเห็นเพียงกับกายคนละ กลับมาบ้านเก่า ไปเอาบุญนำลูกนำเต้านำเมียเด้อเฒ่าเด้อ ทั้งเจ้าก็พอเดียวนั้นเองอีกพอเอ้ย โอ้ย นา ะจั่งว่าหอมดอกอัง ละมาคิดฮอดละความเก่า กะจั่งแม่นหอมดอกคันเข้า คือสิเอาแม่นบ่เป็น และความฮักแพงกะด้าง เอละเวนอื่นอ่านบ่ได้ปา ห่วงสามีผู้ตายปา จากไปดอกไกลแล้ว กำใดมาแทนต้องสองคนเฮา จึงพลันพรากจำใจจากมาอวนเจ้า มาดูน้องได้เมื่อยมือ น้ำตาไหล ไอ้ตาอื้น แก่นอึกอึกตังตุ้ง ใจดีๆ ลูกเต้าก็เหลือไปเลย แล้วแต่ไผสิมองเห็น บ่เสียงอำเดินเอียงไว้นะ มนุษย์ในมันอิดลา ดวงกายามันอิดอ่อน ร้อนจากกันไปจังซี่ หรือดีคอยแต่งความเหงา ลาคิดขึ้นมาแล้วกันเอา เสียใจดีๆ นะแม่ อย่าจบใจเจ้าเองสิตำกันบ่ตก ดวงมือดีของเมียตาย มันตุ้มไปทั้งไห้น้ำ ละยามหวนคิดดอกตึงคำ เฮ้ยสัญญาแต่ก่อนกี่เรื่องดีคอยเป็นความเอา หายใจเข้าลึกๆ เรื่องแค่นั้นสิเป็นนิด ๆ ละในตอนนี้ พอเอาเอ้ยแต่ก่อนนั้นเถิงหน้าฝนลงดำเข้า ฤดูหนาว เอ๋ อย่าดม อย่าดม มันเป็นสิเป็นนิดเป็นเม็ด เอ๋ หายใจลึกๆ ลูกแม่เนาะ เอ๋ โอ้ย อยากกินตำบักหุ่งแก้มือ ละในตอนนี้ดวงฤดียอดมีต่อสองคนเอา จึงพาจำใจจากพวงเจ้า เจ้าสิบ่ไป บัดนี้น้อสร้างสิมา เดินเบิดเกียง แป้นไม้ลายเบิด เจ้าก็หาเอาหาว่าไปบ่เป็น ลูกเอาตั้ง 11 ผู้ 11 คน คนตัวเดี๋ยวนี้เลยนะ พออารมณ์ดวงสมอนนอนจากไปหัวใจกู แล้วกำยังดีมาแตงตุ้มผมเบาชายจากนอกนี้ กำยังดีชาติก่อนที่มานำเกี่ยวดอกเกี่ยวพัน พอเอาเอ้ยว่าแม่นได้อยู่ตันสวรรค์ป่าวิมานเทียน ว่าแม่นแก่ป่าทานพรตอนที่ ต้นเสา ต้นไทรอย่าฝนตัดต้นโพธิ์เสีย ล่าสุดหัวใจลูกเลี้ยงเต้า ก่อนเนาน้ำเนาดวงดี ดวงชีวิตกระโดดลงยามเศร้าบ่เก่า บัดนี้เนาะ สร้างสิมาทิ่มปากอ้อย ให้พลัดพรากจากกันไป ไปบ่มีวันคืน แม่ แม่ก็เป็นเสียจังซั่นแม่ น้ำตาคลอเต้นสองเบอร์ แม่กินข้าวแล้วน้ำสองน้ำลูกเอง หัวใจเป็นเหล้า เหล้ามันหุงเอา เอ้ยน้องเป็นอย่างนี้ คืออายเป็นอย่างเจ้าบ่สั่งเลย ตั้งสติดีๆ ลูกแม่ ตั้งสติดีๆ สิ่งที่วันเลิกวาดไว้เลยกลับกลายมาเป็นอันอนิจจังสังขารา บ่อยู่ยงดอกคงดี พี่น้องบ้านห้วยเราเอ้ย นี่ล่ะเนาะ เอิ้นว่าความตายนี่ มันแก่นของทุกบาดยาม ตื่นมื้อเช้าเห็นหน้าจังว่ายัง อยากมาผีพระปันสิงเขาจะทั้งสองทั้งปันนี้ หัวใจอยู่ตั้งมั่งได้เอาอ้างได้หรือดี ออกอีวีพ่อคนไทยมาด่วน ตายดอกไม้ตาย ละความตายเอ้ย ตั้งหมายจอง ป้องเอาใจจากน้องนี้ อยู่กันมาตั้งหลายปี บ่มีเจ็บป่วย ไข้บ่ตาย จอยบ่ตาเป็นกรรมเวรเอ้ย ข่าวพังมี เส้นน้ำตาปาดน้ำตาออกนะแม่ ลูกเต้าอยู่บ่ได้เด้แม่ น้ำตาแม่นะแม่ ลาได้ตอนนี้ถึงยามแล้ว นั่งกินข้าวสองคนเฮา เว้าหอมหอม เว้าหอมหอม เอ้ย ไปนี่เอ้ย จุนหัวไปนี่เอ้ย ตนเจ้าจังหวัดไทย แห่งคิดไป ตาแดงเศร้า โอ้ ชีวิตของคนเฮา มันบ่แน่ดอกคนอี พี่น้องเอ้ย เดี๋ยวก็ตายเป็นผี พญากรรมเอ้ย มาแทนต้อง สองเฮาอีกกะสิไป เอาเอ้ย มากินข้าวน้ำลูกน้ำเต้าเด้อพ่อสูเด้อ ว่าแล้วข้าเข้าไปใกล้ ใกล้ศพของบาด กรรมยังมีหัว กรรมอีหยังสร้างบ่ลงใส่กันได้ มีแต่เพิ่นก็ไปให้ อยู่คนเดียว พ่อเฒ่าเอ๋ย เอา ต้องมีเอ๋ย เอา ต้องมีเอ๋ย น่าสิอยู่นำกันก่อนจัก 100 ปี จั่งได้เวียน เป็นหยังน้อจั่งด่วนไป คิดไปมาแล้วก็ให้แสนเสียใจน้ำตา คิดเห็นลาวตอนเคยอยู่ คิดเห็นฮอยเจ้าเคยสร้าง อกสิมั่งดอกเอาใจ ปากกับปากเนาะบ่เด้อ เสียเป็นน้ำลายตัวเป็นเนี่ย ละ นี่ก็ลงโสปอสูคือเห็น 93 ก็ 98 ละ เป็นแม่ตาปั้นเป็นตาตาดีละ ตัวจะไม่ออกสื่อทะเลขึ้นอยู่แล้วเจ้า ตัวแม่มันโหดเป็นบ้านเฮาดอก งวดก่อนกับตัวก็เติมซื้อ 42 ผีบอกคน คนบอกถึงซื้อบ่เป็น เดี๋ยวมีแต่หมู่ซื้อเลขบ่กลับมาละตับแตกเลย แต่ว่าประเทศน่ะอยู่หนองบัวน่ะดี มาสั่งตัวไม่ออกบ้านซื้อ 42 เดี๋ยวออกมา 43 เจ้ามัน โอ้ย สิบอกตรงๆ บ่ได้ก็เลยกูซื้ออีกหนึ่งตัวไม่ยากจัง ละในตอนนี้ ละสาธุเด้อ ละเทวบุตรอยู่ตันป่า เทวดาอยู่ตัน สีขอระนินาหน่อย น้ำแก้วเมขลา ขอให้ผัวผู้ข้าได้ไปอยู่วิมานแม่นแดนตะวันเด้อ อย่าตูจนดอก ตั้งสติดีๆ เด้อแม่เด้อ ตั้งสติดีๆ ว้าว ไปไสกะบ่ฮมน้ำตาเอ้ย ซ้ำออกดี ซ้ำออกดี โอ้ย จำเอาเด้อพวกพี่น้อง อย่าจอง อีหลายนั่นล่ะนา พอละแม่อยู่ แม่จ๋า แม่คือสิบ่ใหญ่บ่ยังนำบ่เจ้าเด้อ เดี๋ยวบอกจะมาเป็นตัวจีบตัวแม่ แม่จ๋า มันเกี่ยวแม่นเหมือนไป บ่มาให้มันมี อยู่ดอก เป็นจั่งใด๋ แม่จ๋า ให้มันได้คนเดิม มื้อนี้เป็นวาระสุดท้ายของอีพ่อ เป็นมื้อฌาปนกิจของพ่อเฮา เจ้าเฒ่าแก่แล้ว เดินเรือนหลังย่าน นำเรื่องกายเจ้าอาจสิย่างบ่ฮอดเมรุ จะนั่งรถไปล่วงหน้า ส่วนสมใจนี่ก็มาเจอน้องสิพากันเอาศพเขาออกจากเมรุจากซ่านเด้อแม่เด้อ จะไปถ่ายอยู่ป่าช้าเด้อแม่เด้อ อย่าอยู่โดนเด้อหล่าเด้อ แม่ย่านผีหลอก แม่ แต่ว่าผีกับซ่าน ผีกับผัวเจ้าผู้เก่าหั้นตั๊ว ไม่ ตะกี้นั้นมันผัวแม่อยู่ แต่ว่าเดี๋ยวนี้มันผีเพิ่น แม่จ๋า อย่าลืมเอาน้ำหอมใส่รถไปถ่ายเด้อแม่เด้อ ว่า ว่า ถ้าสนใจกลับไปก็เด้อแม่เด้อ อาการกันกันใจโอน มักแต่งบุญสังแต่นาง หน่วยมนต์ลำหน่วยกอง มนต์กองดังลีตูน อาสักกันแต่เขาบุญ บ้านเฮาเฮ็ดได้เลี้ยงมือ คนก็ถือเป็นของจริง มาหอมกินจอย อัศจรรย์เด้คำปอย หากินตับหากินไต สังปอยได้แซ่บนี้ หากินทีคือ บ่ปล่อยให้มือ ข่อยแน่ตะยุ อัศจรรย์กะใจข้า ชาวพุทธาทุกข้า อัศจรรย์ละพวกแม่ออก บ้านห้วยละโหง ตำบลปากช่อง เพชรบูรณ์ ผู้ขึ้นมาแถมสมภารผู้ลางคน แถมแก่องค์ปู่เทพ บัดเด่นน้อยบ่ค่อยแถมแม่ออกเอ้ย ใช่แล้ว ผู้ลางคนก็ว่าแนมบ่ครบพะนะ เน้นหน่อยก็เลยบ่ได้ โอ้ละฟัง อ่อนละซ้อนดิน อ่อนซ้อนหญ้า อ่อนละซ้อนน้ำ ยามเก็บเกี่ยว โอ้ย มาแถมต้นไม้เทศก็ปลูกบ่ได้ละแม่ออกเอ้ย ให้เน้นปลูกให้ได้โยมแม่เด้อ คันสิให้ผู้ข้าปลูกก็มาแถมยามผู้ข้าบ่เทศน์ซั่นตั๊วเนาะ พุ้นให้สององค์พุ้นบ่เทศน์ ผู้ข้าสิผูกฮอดคอพุ้นละให้ อ่อนซ้อนดิน อ่อนซ้อนหญ้า อ่อนซ้อนน้ำ ยามเก็บเกี่ยว ปีใดฝนละก็ต้องเกี่ยว ข้าวอยู่นาก็ตายแล้ง ก็แห้งต้องเหี่ยวตาย อ่อนซ้อนดิน อ่อนซ้อนน้ำ อ่อนซ้อนไผละบ้านห้วยละหู เพิ่นพากันดอกเป็นหนี้ละ ธ.ก.ส. ธ.ก.ส. บัดยืมน้องว่าได้หน่อยละ บัดยามใช้บัดว่าหลายแม่ออกเอ้ย ละ แม่บุญมี พ่อบุญมา แม่ทอง แม่จันดี ที่มาละ หูข้อแห้งละ กระทิงแดง คือบ่คูละทั้งลิโก อีหยังก่อน บ่ผูกให้ดีว่าติ เอามาใส่ประเทศแล้วจังมาผูกเด้อ ตอนนี้เอาเงินก่อนจังมาผูกนำหลัง ย่านบ่ผูกให้ติ โอ้ย สิผูกคอซะบ่ พุ้น ให้เน้นผูกให้เด้อ จมมูมามาเนี่ยเน้นก็ได้ ก็มัน ในระบบก่อนข่อยก็คาดแต่ตัวก็ไม่ออก บ่ลงแม่มันดอก ไปบอกมาส่วนข่อยเว้ายังข่อยเทศน์ ย่านจะบ่ได้ไปไม่ออกอะไร คันย่านบ่ได้ก็มายามข่อยนั่งจุโลอยู่พุ้น ได้ไปโยมแม่น่ะ ฮะ ก็แวะๆ อยู่หั่นได้ไป ไม่ใช่เดือน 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 ไม่ใช่เดือนเพ็ญ เดือนเพ็ญคือเดือนดับ เดือนแจ้ง เดือนเพ็ญ ผู้ฟังเอ้ย ให้เจ้าอดอดไว้ อดฟังไปสิฮู้เรื่อง อดสะฟังให้ต่อเนื่อง สิเห็นแท้ดอกปองแปว ตกกระเทือนว่าได้นั่งฟังแล้ว อย่าเป่าไว้ดอกคืนหั้น มาฟังกันบัดแปงบุญ สิเป็นไปจังใดนี่ ไผผู้ดี ไผขี้ร้าย ไผออกลายให้คอยเบิ่ง ฟังเรื่องราวให้มันถึง จนว่าสุดเขตเรื่อง สิเจอแท้แม่นแน่นอน เอา ผู้ใดอยากมาผูก มา มาที่สิผูกให้ ปฏิวัติตวา บัดนี้ย้อนกลับกล่าวถึงลูกสาวผู้ใหญ่ไม่พอใจผู้มารดา ด้วยคิดว่าเมียรักตนเกิดหมองหม่นในดวงจิตคิดเครียดเขียนอยู่เรื่อยมา อัฏฐะลำดับนั้น ผู้เป็นบุตรีจึงวาทีกล่าวตอบโต้กับมารดาของตนออกไปว่า ข้าอีพ่ออีแม่บ้านห้วยละหงของเฮา ตั้งแต่อีพ่อตายไปก็หลายฟ้าหลายพวกปีแล้ว สมใจบ่เคยถามแม่จักเทื่อเลย ว่าเงินฌาปนกิจศพของอีพ่อน่ะยังบ่ คันยังใจก็ว่าสิขอจักเคิ่งหนึ่งซะดอก ช่วงนี้ก็หน้าตัดอ้อยปลูกมัน ใจสิจ้างคนการคนงานมาหาตัดอ้อยตัดหยังเข้าโรงงานน้ำตาลนำเขาสนุกโยมพ่อโยมแม่ ว่าได้ยินว่ามื้อนี้อีแม่ไปเอาบุญสุนทานอยู่ทางเฮือนงาน บ้านห้วยละหง บ้านอีพ่อบุญมาเพิ่น จักแม่นกลับมาไปนอนตอนนี้เนาะ สิเอิ้นถามอีแม่เบิ่งกันนะ คันบ่ตอบก็แปลว่าบ่ทันได้มาเท่านั้นล่ะบัดนี้ แม่เอ้ย แม่ เอ้า มานั่นตัวนี้ โอ้ ถ้าล้างตีนล้างมือ แม่จ๋า เอาเป็นจังได๋ คือว่าไปฟังเทศน์ฟังธรรม เฮียนพ่อบุญมา ยายบุญมีทำบุญ คือว่าไปเอาบุญเอากุศลนำเพิ่น บุญแจกเขา คือว่าจังซั่น กลับมาอาบน้ำสิไปใหม่ กำลังม่วน กำลังม่วน อันเพิ่นได้พามาเทศน์ทางไหนล่ะแม่ โอ้ย มาจากทางอุบลสารคาม โอ้ อันองค์นั้นคือบ่ถือตกรถนั่นมาบ่แม่ เทศน์ว่าเป็นตาย้านสะแตกดอก องค์นั้น โอ้ บ่ม่วน องค์หน้าบวมๆ นั่นเป็นจังได๋แม่ องค์หน้าบวมๆ มาจากอุบล เทศน์บ่ดี งานรุดสิบ่เอามาดอก เพิ่นว่า เพิ่นว่าจังซั่นบ่แม่ แม่น แม่จ๋า กินข้าวอิ่มไป โอ้ย บ่ปานใดดอกล่ะ แม่เอ้ย มานี่ก็ให้ใจถามแม่ แม่ ว่ามาโลดนาง อันใส่เงินแม่ เงินหยัง เอาเงินฌาปนกิจศพอีพ่อมึงเผาศพหั่นเด้ ไหว ก็อยู่นำน้องเขาพุ้นตั๊ว สิมาอยู่หยังนำแม่ เอ้า คือสิอยู่นำน้องจ้ะแม่ อีแม่เป็นคนรับซะเด้ อีแม่สิให้น้องจังได๋แม่ โอ้ย เพิ่นให้ผู้เป็นเมียรับ แต่ว่าแม่ส่งให้ผู้เป็นลูกต่อ เพราะว่าเอื้อยน้องเขาเป็นคนเฒ่าตั๊วล่ะ เอ้า มันบ่แม่นแล้วเด้อ แม่ตู่บัดนี้ เอาเว้าอยู่จังซี่ เจ้าบ่ได้เข้าหยังจักอย่างจักแนวติ เอา ข้อยสิเข้าจังได๋ ข้อยก็เฮ็ดข้าวเฮ็ดน้ำเฮ็ดไฮ่นาสาทางสู่เจ้ากินสู่ปีสู่ปีนั่นเด้แม่ ข้อยบ่สิไปหาเงินทางใดมาเข้า ปีละหมื่นสองหมื่นปานนั้นแม่ เอา บัดแม่ยายเดียนลาวคือบ่เข้าแต่คิงม่วงเขาซั่นน่ะ นี่ อันนั้นแม่ยายเดียนลาวเฮ็ดดีคือหยังนี่ตั๊ว โอ้ย สิมาถามหาเงินแต่ว่า 3 ปีแล้วแม่ใหญ่เอ้ย มันเฮละที่ท่านทำกำลังเล่นแดด มาตัวจริงกำลังเล่น เปิดเผยเพียงได้รับรู้ อันนั้นหน่อยความเล็กพอ ฟังบ่ดังย้อนขาดค้อนสิตีใส่ บ่มีเสียงดอกแม่เอ้ย เพียงบ่มีสามขา แม่นผู้ใดสิพาเบาละ กินแล้วเมาจังเอิ้นเหล้า หากกะเราต้องผมเปลี่ยน มีมือจังมี เดือนคนไทยเงินต้องหยิบยื่น ไม่ตีให้ดอกต่อกันแน่ แต่ว่าข่อยมี นั่นขาดผู้ยืน ไม่ตีจีบ เปรียบดังคนบ่มีมิตร แต่อยู่เดียวดอกนอนเดียว ให้บ่เดียวดอกเห็นหน้า ให้สมาว่ารักแม่บ่แม่นข่อยนี่พอ แม่แม่มันเป็นดอกจัน สิเจ้าเถียงที่ว่าบ่จริงแน่ เจ้านั้นฮักลูกทิ้ง ฮักลูกทิ้งนอนเอียงเอียงมา ซ้ำต่อเพียงโอ้ย กระหมอดโอดแยกลมแจบ แม่นอยู่บ่แม่ คือสิว่าจังซั่น เอา มันก็แม่นนั่นตั๊วเนาะ ยังเจ้าบ่ได้ฮักข่อย เจ้าก็ให้ลูกสาวหลานเจ้าเบิดแต่ตั๊วแม่ อันนั้นมันเงินส่วนต่างของน้อง อีหยังก็ ผู้ใดเข้า ผู้นั้นเข้า เขาก็ได้ ตัวกฎหมายเขาว่าจังซั่นเด้ล่ะล่ะ แม่เอ๋ย เจ้าบ่เมินตาบ่ เจ้าบ่เห็นสั้นบ่ เมื่อเผาศพกระต้นคอ เงินชมรม ธ. ก.ส. 490,000 เขาเอาให้แก่ผู้ใดล่ะ ฌาปนกิจผู้ใหญ่บ้านเพิ่นมอบให้ สร้างลูกเกือบ 200,000 ละ ให้เส้นแหล่นแล่นไปนา เจ้าก็เห็นอยู่ตินอ และเงินส่งขอของตำบล ได้ตั้ง 75,000 ให้นา นาไปรับนอน เจ้าก็เห็นอยู่ตินอ เป็นหมื่นตาเบิ่ง บ่ผู้ใดน้อมารับไปละ เงินส่วนนั้นเจ้าได้ไปกะหรือไม่ กะหรือไม่ กะหรือไม่ ไป ไป แม่น ละเงินส่วนนั้นเจ้าได้ไปกะหรือไม่ ผู้ใดน้อกำแพงแม่นไทย กำแพงตนเจ้าลูกแก่ใจละ คือบ่บอกข้าแม่ง ให้ปันข่อยนำจังหน่อยแน่ เงินส่วนนี้นั่นแม่น่าสิแบ่งให้ข่อยบ้างมา พ เราก็ได้ซึ่งกระจาย เลี้ยงพ่อแม่อดอยาก อ้ายหน้าที่เห็นกูดบ่ให้แล้วก็ลดสูตรข้าวบ่มีพอหน่อย เป็นเลือดตายอยู่น้ำ ค่อยเลี้ยงดูดอกเลี้ยงพำ ถึงยามเช้าฮอดค่ำ หาข้าวเลี้ยงนอแกงหม้อ ย่อให้เจ้าบ่อนเด้อ ละยามหัวเล็กนอ สะเนิงไว้กะแล่นหาหมอละ ผู้นอมาน้อมรับ ขอให้ดังเจ้าจุกเอิญ ละยามกลางคืนก่อนสิเข้า ในพระนอนไว้กู แต่แล้วไอ้ลำเจ้าจูบแปดเอาแพ้ ผ้าดอกไม้ทอง แม่เอ๋ย แล้วมันบ่สมดอกไฟว่า มันบ่สมดอกไฟว่า แนวเลี้ยงแม่บ่มีค่า แต่ว่าทางคุณพ่อเพิ่นก็ตามแท้แต่สิไป ว่าจังซั่น ได้ยินบ่ ผู้เจ้าเฮ็ดหยังแม่ใหญ่คือจะแซ่บแท้ กินได้บ่ หรือจะเอาให้นั่นน่ะ เจ้าว่าเนาะ เออ บ่เห็นออกมาพับอยู่หั่น บ่แม่นเด้อ บ่แม่นจังได๋ดำ คนที่อยู่ในมือหั่น อันนั้นให้บักบัวไปเอาไปปลูกเด้อ ปลูกจังได๋ก็ยังบ่ปากบ่แล้ว ฮะ มันเบิดแล้วในบักบวบเจ้าหั่น โอ้ย ในบักบวบยาวไปให้ไปปลูก ว่ามันให้ไปเก็บ ผู้เจ้า โอ้ย ตายแล้วบัดนี้เนี่ย โอ้ย เก็บ สิเบิ่งตัวเจ้าอยู่กับเขา แม่เอ๋ย เสียงโม่ดอกบ่หวังไหล ละมันบ่สมดอกไฟว่า มันบ่สมดอกไฟว่า แนวเลี้ยงแม่บ่มีค่า แนวว่าทางคุณพ่อเพิ่นก็ตามแท้แต่สิไปละ อยากไปใส่ให้ตนแม่ เชิญตนแม่ลงเฮือนหนี ไปอยู่นำภูเขาดีค่อยนี้ นอจนใจเลี้ยงเจ้าเอียงเอียงบอกพ่อเมื่อ มันไปสัมพันธ์เจ้าฮักจริง เลี้ยงบ่ไหวจริงๆ ไปอยู่นำอีลูก หน้าบุญหน้าเจ้าอย่าอยู่เลย แม่เอ๋ย แห่งเลี้ยงดู แห่งเปียงเขา เลี้ยงที่นอนฮอดสาเสือ เลี้ยงฮอดพริก เลี้ยงฮอดเกลือ เปียงของกินปลาแดกจ้ำ เปียงซ้ำฮอดขายา ว่าเขาดี ให้เจ้านี้ไปนำน้อง ผู้นำของนำดี เชิญเจ้านี้ลงเฮือนเลยคันว่า ท่านนี้เป็นว่าลา อย่าเสนอโนนังนา เกิดมาให้พ่อพาดี ลากันไปแล้ว ขอต้องกราบมาเยียบบ้านนี้ นะ กระดานเออละ สิมองแล้วละนะเนี่ยละ เท่าแม่เอ้ย โอ้ย ดีเนาะ โอ้ย เนาะ แม่เอ้ย เออ ได้ยินบ่แม่ ที่ใจบอกสู่ฟัง เป็นหยังแม่สิบ่ได้ยินบ่ได้ฮู้ปานนั้นเด้ แล้วมันบ่สมดอกข่อยว่า มันบ่สมดอกข่อยว่า แนวเลี้ยงแม่บ่มีค่า แนวว่าทำบุญบอกขึ้นกระตามแท้ได้สิไป อยากไปไสก็ไปแม่ เชิญตนแม่ลงเฮือนหนี ไปอยู่นำภูเขาดี ไปนี่นอนจนใจเดียว โอ้ย แม่เอ้ย เจ้าเอ็นเอียงบอกพวกมันสายสัมพันธ์จะหักจริง เลี้ยงบ่ไหวจริงๆ ไปอยู่นำอีลูกหลาสนะเจ้าอย่าอยู่เลย ตั้งแต่ก่อนตั้งแต่กี้ ซักผ้าขี้ก็เป็นข่อย ตีผ้าเยี่ยวเที่ยวไปป่าก็เป็นข่อย ปูผ้าหน้าน้ำหายจะกินก็เป็นข่อยผู้เดียวนี่ตัว บ่เถียง บ่เถียง แม่น ล็อกเขียวบ่แม่นเอาไว้ตีนบักกอกอะลูก ว่ามาอีกเบิ่งกระดูกที่หยังแน่ ทวงมาเบิ่งกระดูกบุญคุณคน พาขี่ตีนไปเยี่ยวเที่ยวไปป่าหุงหาอาหารก็แม่นข่อยนี่ตัว แม่นบ่ แม่น พื้นกระดานเฮ็ดว่าซั่น ก่อนสิลองเอาขี้ลองปูให้ หลังเจ้าบ่ได้สูบแผ่นพื้น บ่ได้สูบดินพุ้นตัว บ่เถียง ก่อนสิเอาเฮ็ดเป็นซากมาล้างตีนให้เจ้ายกมายกใส่เก้าเท้าใส่หัว พุ้นตัว บุญคุณพ่อกับแม่ อันนี้ปีละเทื่อ ปีละเทื่อบอกให้เฮ็ดคือเก่าล่ะตัว ก็บ่เถียง เด้ หยัง ไปถามเขาอีกคำหนึ่ง ว่า เบิดไปเงินไปฌาปนกิจอีพ่อ บ่รู้ อีหยังก่อน บ่รู้ บ่รู้ แม่น เจ้าเป็นแม่ภาษาใดจังสิบ่รู้ เจ้าเป็นคนละคน ข้อยเห็นกับตา เป็นหยังเจ้าสิบ่ว่าบ่รู้ เจ้านับอยู่ แต่ว่ามันบ่แม่นเงินแม่ น้องเขาเป็นผู้เขา แม่ก็ยื่นให้น้องเขา ก็จะเอาลูก ให้แม่ถามในนี่ ถามอีหยัง เจ้าได้เข้าหยังนำเขาจักอย่างจักแนวบ่ คือจังสิมาถามแบบนี้ แม่เอ้ย เออ ไฮ่นาสาทาง เฮือนซานบ้านซอง หุงหาอาหารดำกะ แต่ละต้นข้อยเฮ็ดให้เจ้ากินซุปีซุปี เจ้าบ่คิดเห็นคุณข้อยบ่แม่ แม่ก็บ่มีสิทธิ์ที่สิได้เงินนำก้อนน้องๆ คือกัน เขาให้แม่ใช้แม่จั่งใด อันนั้นมันเป็นเงินสิทธิของเขา ปาฏิโท ปาฏิโท เว้าอยู่เดี๋ยวนี้ ขี้ก็แม่นมัน เยี่ยวบ่ออกก็แม่นมันพุ้นติ เออ เขาเข้าเขาก็ได้เอานั่น เจ้าอยากได้ เจ้าคือบ่เข้าเอาซั่นน่ะ ตั้งแต่กี้จะว่าจังได๋ แม่ใหญ่ทองมา ว่าจังได๋ ใจ ลูกสาวกลางของแม่ แม่มีเจ้าผู้เดียวเด้อลูกหล่าลูกคำ ซักผ้าขี้ตีผ้าเยี่ยวก็แม่นเจ้าเด้อใจเด้อ เออ หุงหาอาหารก็แม่นเจ้า แม่บ่ลืมบุญลืมคุณจะดอกลูกหล่า เลี้ยงแม่พาแม่เฒ่าอยู่นี่ล่ะ จนว่าตายคาเข่าเน่าคาขาพุ้นเด้อใจเด้อ เงินบาทใดสลึงใดแม่สิมอบเว้นเฮ็ดให้ลูกสาวกลางแม่คนเดียวนั่นล่ะ จั่งสิไปคิดหยังหลายนำผู้ขี้พุ้น เอา สวัสดี ให้แม่ขอถามเจ้าในนี่ ไม่หยัง นามูลพ่อเจ้านี่ เดี๋ยวนี้เป็นนำผู้ใด เอ้า เจ้าโอนให้ข่อยแล้วมันบ่แม่ เออ แสดงว่าเจ้าบ่ได้เป็นอัลไซเมอร์ เออ แต่บัดนี้ นางสมใจ ศรีนานุช อันนี้ก็เห็นบอก สร้างกาไปใส่นามสกุลดีๆ ของเพิ่นเด้บัดนี้ โอ้ย แต่บัดนี้นี่ เออ นามูลแม่เดี๋ยวนี้เป็นนำผู้ใด มันก็นางสมใจคือเก่านั่นตัว เฮือนหลังกกหลังเค้าที่พ่อพาสร้างแปลงมาเดี๋ยวนี้เป็นนำผู้ใด ก็ของใจนี่ล่ะ เพราะว่า แล้วแม่นอีหยังแน่ เจ้าบ่ได้นำแม่นั่นน่ะ เอาเงินฌาปนกิจ ข่อยบ่ได้เงินฌาปนกิจ คือบ่แบ่งข่อยแน่ ข่อย ก็ยังว่าเงินฌาปนกิจมันเป็นเงินของน้อง ว้าย เฮ้ ขึ้นเสียงสูงเด้อบัดนี้ เจ้าของบ่ได้เข้าแล้วจะมาถาม โอ้ย ก็จะกระถามพ่อใหญ่แม่ใหญ่นั่งอยู่นี่ มันเป็นหยัง สิถามอิหยังก็ไปถามแม่อุบลก็แม่ติ๋ม ไม่ต้องมารู้เรื่องนำข่อยอยู่เดี๋ยวนี้ โอ้ย ถ้าอยากรู้นี่ไปถามแม่ใหญ่เดียนนั่นน่ะ รู้แท้เลย บ่ถามแม่ใหญ่เดียน ถามแม่พะมูล ก็แม่สังเวียนก็พอดอก นะ นั่นน่ะ ใช่เดือนแล้วก็เฮ็ดเอาเอง เห็นบ่ เจ้าของบ่เฮ็ดยามใดสิหน้าเฒ่า มันแม่นอยู่บ่ จะบ่เชื่อว่า บ่เชื่อดอกว่าแม่ใหญ่เดียนเราเฮ็ดเอง บ่แบบนี้มันก็บ่ได้ตัว แม่ หยังอีก เอาจังซี่เด้อ เอาจังใด ในมื้อนี้ เจ้าก็ข่อยขาดความเป็นแม่เป็นลูกกับลูกกับมื้อนี้นะแม่ เออ คือว่าจังซั่นบัดนี้ เฮือนซานบ้านซองไฮ่นาสาทางเจ้าโอนให้ข่อยแล้วแม่นบ่ ห้ามมาทวงคืนเป็นเด็ดขาด โอ้ย แล้วเจ้าลงไปแล้วเนี่ยนะ บ่ต้องมาเหยียบเฮือนข่อยกระดานพื้นสิบนหมอง แต่ว่าเขาดีแม่นบ่ น้องสาวหล่าฮอดไปเขาเบิด โอ้ย ว่าเขาดีให้เจ้าหนีไปนำน้องผู้นำของดอกงามดี โอ้ย เชิญเจ้าหนีน้องเมืองเลย คันว่าฉันนี่เป็นบ้า โอ้ย อีกอย่างหนึ่งนะ อย่าเสนอหนังหน้ากับเพิ่นให้พ่อทำ คันไปแล้วบ่ต้องกลับมาเหยียบบ้านกระดานพื้นสิบนหมอง ไปโลด ไปโลด ไปเรื่องตัวล่ะ ไปเรื่องว่าเจ้าก็ไม่ได้เดียนเป็นเสี่ยวกัน โอ้ย คันคิดว่าไม่ได้เดียนดีไปเลย ไปอยู่เฮือนไม่ได้เดียน ผมก็อยู่นำข่อย ดีบ่ดีก็ได้เงินร้อยค่าหัวมันแก้วก่อนหมู่พุ้นล่ะ สาธุเด้อ ผู้ใดกินหัวมันแก้วแล้วบ่มาแถมโซฟาเด็ดปากเบิดโลดเด้อ ซื้อเลขก็อย่าถืกจักโตเด้อ ไปลูก หาเก็บเสียงเก็บผ้า แล้วบัดนี้ นี่ละโน โบราณเว้า เป็นสำเนาให้ คิดอ่าน เพิ่นว่าปานไปกินบักขามป้อม พาดไปคาดอกคอมังมังบ่ขี้ สามมื้อกะตายตาย คันกะตายตายแล้ว จอนปอนเอ้ย จั่งเหม็นเน่าจั่งมา คือโบราณเว้า โพดคืออ้ายละถืกลา มาหาจุกผู้ใกล้ๆ คนได้ยินอยู่นี่ดอก ขอลูกเนี่ย ขอ ปริศนาสังฆาไว้ เปรียบเปยใส่สมมุติตา และสร้างปัญหาให้นักอุกแก่พระพรหมผู้เขียนเรีย ง ดีๆ เด้อ ผู้ได้สร้างปัญหา และสร้างปัญหา ขอแต่เรื่องให้เครื่องใจ พวกพ่อแม่สร้างแล้วปัดบ่แก้ ให้ยืงยุ่งอยู่บ่ไหว แม่เดือน นั่นล่ะ ไปอยู่นำเสี่ยวเจ้าขุน ไม่ใช่เดือนดาว ไปลูก เฒ่าต้องมีเอ้ย เจ้าสั่งตายดอกไม้ไม้เบิดผลง่าย โปรดตายไว้ ลูกบ่เห็นใจไฟตีน้องมาด่วนตายดอกไม้อาย ลูกบ่ดี ความต่างเรื่อง ให้เรียกเกียร์ไปกันยาย เอาน้ำใส่มาดับไฟ ความโศกโมอาบาเริ่มพาเข้าสู่สมอง เงียบไปได้สิมาให้ถ้าเมียฮอดน้ำข่อยชีวิตก็ เลยบ่เห็นฮอดพี่น้อง ย้อนความโลภเข้าสิงใจ ไปโมหะเข้าแทรกแซง จึงพาแพงเบิดเสียงกลาง ความโทสะมันมาเอาเนาน้ำใจ เป็นบ่ทูลความคิดเล่นคุณ คุณบ่ต้องทวนเบิ่งกระบวนนะ และใจเอ้ยใจเอ้ย นี่หยัง สิ่งใดควรสิ่งใดเป็น เลยบ่เห็นแม้แต่น้อยปัญญา มีต่อกินก้อยแต่จ๋าเว้าอวดเจ้าของเด้อละน้อง ไปบอกหยังว่าหยัง และใจเอ้ยใจเอ้ย เออ ได้ยิน เบิ่งปากยางตายย้อนออม อวดเบ่งว่าเสียงดี เขามาเอาชีวิตกะยามน้ำตามเสียงออง ปลาบ่ถืกเบ็ดออง ย้อนปลามันนั่นพาแปร ผู้ว่าโตนั่นแหละผู้ว่าเป็นเมียหล่อ แต่ต่อหล่อไปตัวกินเนี่ยละน้อง เสียคำเจ้าอีกต่อไปได้หรอก่อน ละสมใจเอ้ย ไม่หยัง เจ้าสั่งความคิดกินปัญญาทอขอมาขาม ดูออกจังสัน เจ้าผู้โสภางาม แต่ภายในนั้นเป็น เจ้าเน่าอยู่ใส่ ใจเน่า ใจเหม็น ใจบ่ดี ใจบ่คำ ใจบ่พูด ใจก็ยังพูดถี่ ตาบนปากซองก็มีแต่ข่อยน่ะงามกว่าหมู่ บอกไปก่อน ละความบ่มีต่างหาเว้าไผเด้อเนาะ เขาสิแบ่งบัดยาม เสียว่าเปียงแบ่งบ่ยอมใส่ผู้อื่นเขา อาทิตย์ บัดยามได้บัดหน้าเศร้า เว้าบ่ม่วนดอกม่วนหู คิดดูเปียงคำแพง มันแม่นแล้วกันหรือ แม่น บ่แม่น ปีคือบ่แม่น มันบ่แม่น ถามบ่ได้ ไม่ได้ เบิ่งนี่ก็ได้ สิไปถามให้หยัง บัดยามแม่บอกเขา เออ ให้เขาเข้าโลด ยามบ่มีไปสิเข้าดอก บัดยามเขาได้ 2 ล้าน 3 ล้าน สิบ่โตได้แม่ มันแม่นติ มันแม่น มันเป็นคนเว้าอยู่ติ มันเป็นคนเว้าอยู่ติ บ่แม่นแต่มันลูกหมาตัวนี้ โอ้ย จะมาลูกหยัง ลูกแบ้ ลูกแปะ ลูกหยัง ลูกหยัง โอ้ย ฮักหลายว่าซั่น ลูกสาวหล่าว่าซั่น ภาษามันฮักเอา และในตอนนี้สร้างมาถามตามมาต่อ หาเงินคำแนวบ่แม่นแม่ ขอบอกย้ำแฟนๆ อีเจ้าตาในเทื่อนี้บ่ถูกต้องสิลักคำ ผู้ใดว่าบ่ถูก ใช่ปะ ใช่ปะ ว่าถืกคนบ้าน ไหวมาเนาะ โอ้ย มีแต่น้องน่ะ มีสังเวียนมันก็ยังบอกอยู่ เอ้ย มีแต่ผู้เป็นหนี้มันละอยู่หั่นน่ะ บ่เป็นหนี้ซื่อๆ เด้อ เขาก็สอบบอกกูแล้ว ยังบ่เขาแล้วก็จะเขาบ่ยังเขาได้ละเฮ็ดหน้าเศร้าๆ คือจะบ่ถือตกรถนี่มันนี่แม่น ก่อนก็เป็นลูกสาวเจ้าคือกันได้สิแบ่งบ่สมควรปานนั้นเว้ยน้อง คันอยากได้เป็นหยังคือบ่ไปขอแบ่งนำน้อง สิมาขอแบ่งนำแม่หยัง อ๋อนะ มีแต่มาสิตีข่อยนี่ แม่ มันเป็นสิทธิของเขา แต่แม่ก็บ่มีสิทธิ์อะ เจ้าสิเอาจังซี่ เจ้าเป็นแม่มัน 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 แม่เป็นแม่มันอยู่ แต่ว่ากฎหมายมันบ่เป็นแม่นำแม่ ข้อยเซาเชื่อกฎหมาย ปีบักพิธามันเป็นนายกเหรออีแม่ เออ ข้อยเซาเชื่อกฎหมายแต่โดนแล้ว ถ้าบ่ซั่นก็ไปเสียอีแพ้วกับบักบิ๊กพุ้นไป บ่ ข้อยสิไปย่านผัวมันอยู่ ไปโลด มันปากันแต่โดนแล้ว ปากันมาได้เลย เพราะว่าข้อยโทรหาบักบิ๊ก มันบ่รับโทรศัพท์ของข้อย ไปโลด เพราะซั่นก็ไปเอาอีแพ้นี่พุ้นน่ะ บ่เอาดอก ข้อยสิไปเอาก่อนผัวมัน มีแต่ว่าสิกองด่าให้มึงหน้าด่าพ่อหน้าลูกเสียหน้าเอาโลด แม่เอ้ย ยังลูกเอ้ย นับตั้งแต่มื้อนี้เป็นต้นไป ข้อยขอยึดคำขาดกับเจ้านี่นะ มา มา ถ้าลุกไปจากเฮือนหลังนี้แล้ว จะหาหวนขึ้นมาอีกเทื่อหนึ่งเด้อ มาคือเก่า บ่ให้มา มาคือเก่า ว้าย มาคือเก่า นี่เด้อ ความนี้เด้อ ละในตอนนี้กำยังเด้สาก่อนกี่จังกี่จังจองจำมา จะว่าไปเสียงดีบ่เป็นไง เสียงน่ะมันดีอยู่ แต่ว่าขี้เดียดพาไห้เดี๋ยวนี้ ขอผู้ละ 5 บาทเนี่ย ก็สิส่งให้ดีๆ ผู้เจ้าเก็บหยัง ผู้เจ้าบ่คิดว่าข้อยสิอยาก ก็นึกว่าข้อยเก็บมันเป็นหยังไปใหญ่ กินได้บักบวบยาวเจ้าหั่นล่ะ บ่แม่น ผู้เจ้าเก็บหยัง ข้อยก็ขอกินนำ เป็นหยัง ผู้ใหญ่บ่ได้ขอ แต่ผู้เจ้าบ่อยากได้ ข้อยขอเถอะ แท้นะ เจ้าตัว เดี๋ยวหมากข้อสมไปกัน ละในตอนนี้กำยังเด้สาก่อนกี่จีจองจองจำมาเลี้ยงบุตตาบ่มีเพิ่ น อ่านกี่ตัว จะได้มาเลี้ยงบุตตาบ่มีคุณกัน อาสาเจ้าเลี้ยงข่อยซ้ำข่อยใหญ่เป็นสาวซื่อๆ ได้ แต่ว่าข่อยเลี้ยงเจ้าเท่าเจ้าตอนนี้ แต่ว่าผมหงอก 2 ปีได้แม่ โอ้ย มาเหลือกะใจเด้ อกสิเพ อกแตกแรง กำยังน้อ มาปั้นแต่งจือ ได้เกิดเกณฑ์น้อยจังสิ เห็นบ่ เห็นบ่ ยังเทศมาเฮาคือยังเทศบ่ มันไล่เจ้าหนีก่อนหั่นน่ะ มันไล่เจ้าหนีก่อนน่ะ แต่เบิ่ง มาวัดกันก็ได้ คันผู้ใดเทศดีแสดงว่าหมาตัวนี้มันสิเห่า เห็นบ่ มันได้ยินเสียงกูมันมาเลย มันมาหอนเลย จังไรเงินกำลังจะไหลมา เงินกำลังจะไหลมา แล้วกูมาเหลือกะใจเด้ อกสิเพ เดี๋ยว เดี๋ยว ไม่ยังอีก ครับ นั่นน่ะมันกะเศร้า ว่ามันคือบ่เอิ้นคือเก่าแต่นี่ โอ้ย มันสิเอิ้นแต่มันเป็นหมา กูเป็นคน แม่หมีกับแม่เดือนเอาผ้าส้มมาให้ค่ะ เอาไปเลย ไปเลย โอ้ย สาธุเด้อ เห็นบ่ นี่อย่าไปแถมส้มให้ เห็นบ่ เงินกำลังจะไหลมา ไปยังออก ผ้าส้มค่ะ เนี่ย คาโศก มันเป็นคาโศก คาโศก คันคนไทยเลย เขาเรียกว่าคาโศก คันคนฟัง คันคนอีสานเนี่ย คาโศก โอ้ย จัดไปบางทีเนี่ย แต่เบิ่งมันเจ็บหัวนี่ ไปเบิ่งโลด คันหอนมาก็ที่นี่ คนสิถืกเลขเบิดบ้านเลย ละในตอนนี้ ละสา บ่เออกะใจเด้ โอ้สิเพ แม่นี่เอ้ย ทุนหัวแม่นี่เอ้ย ได้เงินแล้วสิเต้าลง มาแล้วว่า แม่เลี้ยงลูกกะหวังเพิ่นใหญ่เป็นคน กะหวังเพิ่นสัมมาตนอยู่เริงเริง เป็นอย่างน้อตัวข้า ลูกหน้ากะสันเป็นแม่เดือนเอ้ย ขออีกจักเช้าเดือน เหลือใจเด้อ พ่อบักหำเอ้ย คันบ่ตายเป็นผี ข่อยบ่เป็นจังซี่ มันแสนเศร้า อ้าว มนุษย์ นั่นเห็นบ่ มันหอนขนาดไปยืนไกลไม่ได้หอนอีกเลย รถแบบเป็นไง แม่จะมีบ่อยู่ก็บ่อยู่ดอก ไปลูก สิไปนำไผก็ไปลูก ได้เงิน 110 บาทแล้วก็ไปซั่นตั๊ว สิอยู่หยัง เออ เดี๋ยวอีหยองไปนำแน่น่ะ หยังบ่ เออ เดี๋ยวอีหยองไปนำแน่ อีหยังบ่ อันนี้อีหยองมาแล่นไปเด้อ อีหยองน่ะ เออ หยองเอ้ยหยอง มาอยู่ทีมหลวงพ่อเด้อ เห็นบ่ โอ้ย อันสององค์นั้นเทศน์เพราะเป็นชาติผู้ดีก่อน พอดาวพุธไปแล้ว มาฮอดเฮียนแล้ว มันบ่รู้จักชื่อนี่ล่ะ บ่รู้จัก บ่เขียนแล้วก็บ่สิเอิ้นให้อยู่ตั๊ว นางตายมันก็บ่บอกชื่อข้อย ไม่ใช่อ่านนี่ก็เลย เออ โอ้ย เขียนให้เราติ โอ้ย เดี๋ยวสิเอิ้นเอาเงินคนก่อน โอ้ย แม่ใหญ่คำมูล แม่ใหญ่เข่ง แม่ใหญ่เบง แม่ใหญ่จัน แม่ใหญ่เยี่ยม แม่ใหญ่สังเวียน แม่ใหญ่ย้อน แม่นบ่ ฮะ ปล่อยลงจังได๋มันจบก่อนล่ะแม่ใหญ่หา เจ้าชื่อหยัง แม่หยังก่อ แม่หมี ลงบ่ได้ หมีติ หมี หมีจ้า โอ้ย แต่เป็นหัวตัวใดเลย คือจังอันนั้น หลวงพี่นั่งอยู่ข้างธรรมาสน์ แล้วว่า โอ้ย ขะน้อยมาที่แรกๆ เพิ่นด่าขะน้อย ขะน้อยก็หัวเราะแม่มันโลดแหละ พะนะวะ โอ้ย มาฮอดเฮียนแล้ว โอ้ มีคนอยู่เฮียน มีคาถานวโลกโอกาสต่อจากนี้ไป อาตมาภาพได้รับแล้ว ซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติ จากตัวของตนเอง ให้รับหน้าที่นางพระยอม บัดนี้หน้าที่นั้นได้เวียนวกตกมาถึงอาตมาภาพแล้ว ดังจะได้ดำเนินตามบุพประโยคของตนสืบต่อไป มีเนื้อในใจความว่า สาปุตตาโสมานัสสะกล่าวฝ่ายลูกสาวปายแลลัดไปยังนอกบ้าน เห็นมารดาผู้ให้กำเนิดกำลังมุ่งตรงเข้ามาหา จึงรีบออกไปรับมารดาด้วยความดีใจ เมื่อจัดแจงน้ำในให้ดื่มกินพอดับกระหายเป็นที่เรียบร้อยแล้ว จึงพูดเอ่ยเผยวาจากับมารดาของตนออกไปว่า บุ้ย อีแม่เอ้ย 10 ปีลำ 20 ปีลำ บ่มายามดอกพ่อเถือ จังแม่นโพดดอกเอาเหลือ แต่อีพ่อตายไปโลดบ่ไกล ตายหน้ายามมาเนาะแม่เนาะ เป็นจังได๋มื้อนี้ คือหน้าไข่อ่องลองมาแท้อีแม่ คิดฮอดผู้ใดก็แม่ คิดฮอดอีอ้อย คิดฮอดอ้อย แม่ คิดฮอดเฮ็ดหยังลูกของข้อย มันก็ผู้เก่าคือเก่าแหละ คือพ่อมันนี่ล่ะแม่ ตาบักโชคดีไปไสคือบ่เห็นมื้อนี้ มันไปหายิงขี้กะป๋อมก้อยใส่บักม่วงป่า แซ่บดีเนาะ เจ้ามาหยังแม่ คือหน้าเศร้าเก่าหมองแท้ สิมาขอเงินนำลูกสาวหล่าไปใช้ติแม่ทองมา เงินคำแก้วบ่มีค่าเปรียบปูน บุญคุณของโพธิ์ไชยที่ก่อพวกบังไว้ คันแม่นโพธิ์ไชยต้นใบดกนกกระแกน กินแล้วแอะแอนเร็วบินเจยเจิดหนี เงินทองบ่มีค่าเท่าลูกต่อเต้า เห็นคุณพ่อแม่เนาะหลาน แม่นหยังก็แม่ เว้าใหม่ก็ดู เงินเป็นหยังก็แม่ เงินทองบ่มีค่าเท่าลูกเท่าเต้า เห็นคุณของพ่อของแม่บักหลา ผู้ใดลุยบุญลุยคุณพ่อกับแม่ แม่เดือนกับแม่มี อีแม่เอ้ย ข้อยคือพาผัวกับลูก ไปสมมาคารวะเจ้าทุกปี ทุกปีสงกรานต์วันเฮา ปีหนึ่งเทื่อหนึ่งข้อยบ่เคยขาดเลยล่ะแม่ ฟังเบิ่งแม่ใหญ่สังเวียน แม่ใหญ่ย้อน แม่ใหญ่เก่ง ฟังเบิ่งลูกผู้ข้าไปหาผู้ข้าทีละเทื่อ เป็นตาดีใจบ่แม่ใหญ่ เอา ก็มันพายากเนาะแม่เนาะ สิให้ไปซุมื้อมันก็เป็นไปบ่ได้ล่ะแม่ ก็บ่ล่ะ เดี๋ยวมาทำซุมเว้านั่นเว้านี่ไหนขอให้ข้อยถามได้เถาะอีแม่ ถามหยัง เงินสมมานั่นนะ ไปสมมาเจ้าสงกรานต์วันเฮาปีกายนี่ ข้อยให้ใช้แต่มา 500 พุ้นน่ะ ใช้เบิดแล้วติแม่ แม่น แม่ใหญ่คำมูล พ่อใหญ่บุญมาบัดนี้ จนว่าสิฮอดขวบแล้ว หมู่เจ้าคิดว่ามันสิยังบ่แม่ใหญ่เงิน 500 นั่นน่ะ เอ้า ผู้เฒ่าก็มีแนวใช้อยู่ติแม่ ซื้อเลข ฮะ ซื้อเลข ก็แม่นอยู่ เจ้าของซื้อเลขเนาะ งวดบางหั้นบ่ทันได้จ่ายอยู่ งวดซ้นงวดติแม่ แม่น งวดนี้น่ะแม่จะเอาเต็มๆ เลย 93 กับ 98 อีแม่นี่คือเป็นลายต่างแท้ ถามจั่งใดก็บ่เว้า สอบจั่งใดก็บ่ตอบ ลาวคือเป็นเหงาเหงาเก่าหมองแท้ สิลองเว้าลองว่าเบิ่งก่อนนะ แม่นมีเรื่องอีหยังขัดข้องในกระดองหัวใจของลาว คือเป็นเศร้าๆ บ่คือเก่า อย่าถามผู้ข้าเด้อ ผู้ข้าอยากได้ มาเน่ นางพยอมลูกสาวหล่า หันมาเอ่ยแถลงจา เว้ามารดาผู้เสื้อโครง บอกว่าลูกมารดาไป ว่าแม่เอ๋ย เป็นหยังเด้อ มองไม่เป็นศพเก่า เบาตรงตา แม่มีเรื่องดอกอีหยังเด้ ให้กูอ่านเอาปวดร้องเบา ดอกว่า แม่เว้าเถอะลูกเอ้ย แม่เอ๋ย ถึงสิเป็นลูกกำพร้า ยังมีแม่เป็นเสาหลัก แม่ไปหาพ่อเก่า ใครเว้ามาถึงรู้นี่ ใครบ่เห็นที่ร้าน ใครบอกได้ เว้าบ่แม่น เว้าบ่แม่น บอกลูกมาอย่างแป้นแป้น อย่างเสียงลำอย่างไม่ มาหน้าไทยจงกล่าวคำ ได้ยินบ่ล่ะอีแม่ เว้าสิเว้าขึ้นลูกแม่ บ่มีหยังดอกล่ะ แม่สินอน แม่นผู้ใดเฮ็ดให้เจ้าเศร้าเฝ้าหมองปานนี้แท้แม่ บ่มีดอกนะ บ่มีดอก แค่ถาม แม่ละเอ้ย ลูกสิขอเว้ายังให้เป็นเพื่อกะทิสอง มาลาทองดูเอาเองว่าสมควรหรือไม่นา ท่านบ่จำสิบ่ขอ ท่านว่าขอลูกสิเงียบ เงียบไปตัวยังในหน้า ตามใจเจ้าอีแม่เฮา อย่าถามอย่าตอบแม่หลายดอกลูกเอ้ย แม่เอ๋ย หรือแม่นแม่ว่าลูกเต้าบ่เยี่ยมข้าวไปเข้าหา หรือมารดาว่าลูกต้องจังบ่ไปกับยามเยี่ยง ยามตามกับตายอาเปียบางตัวปีแม่ก่อนเป็นลูกเงินก็แค่เฮ็ดให้แม่ต้องเดือดร้อนอาไปก่อนอยากไป ได้ยินบ่ล่ะแม่ ได้ยิน คันข้อยเป็นคนเฮ็ดให้เจ้าเข็นขัดข้อง ในกระดองหัวใจจนคิดนำ อย่าใส่เวรใส่กรรมลูกเต้าเด้อแม่เด้อ แม่บ่เคยสิคิดใส่เวรใส่กรรมลูกเต้าจักคนดอก แม่เอ้ย ลูกสิบ่เลือกเป็น หาเอาดอกพวงผักกาด อันสมมา รางวัลให้แม่เลี้ยงเอาสิรวย ลูกคนสวยขอกราบเท้า เอาปากเจือเหยียบกะม่วง ขออ้อนวอนก็แน่เจ้าไปบางอย่าไปทำ แม่ เฮ็ดขันสมมาคารวะเด้อแม่เด้อ เจ้าบ่ได้ผิดหยัง เจ้าสิมาคารวะแม่ เอ้า ก็ย้านเป็นบาปเป็นกรรม เฮ็ดให้พ่อให้แม่เจ็บช้ำน้ำใจ หากข้อยเว้าคำใดออกไป มันบ่ถูกใจหมู่เจ้าก็อีแม่ อย่าใส่เวรใส่กรรมลูกเด้อแม่ กูอยู่นำ กูบ่เว้าจังซี่ได้แม่เด้อ แม่เอ้ย ลูกคิดดอกผักความรัก ก็รักสมองเจ้าคิดคำ ขอเพียงแม่นั้นด้วยคำ บอกความผิดแก่ลูกหน่อย สิขอให้แก้ให้ความใจ ขอแต่แม่นั้นบอกให้ เว้าให้ฟัง จากไว้แม่ว่าเป็นหยังดอกน้อแม่ จังไว้โอ้ดอกจังสิเฝ้าไปสิ ว่าสู่ฟังนั่นดอกดีแม่ น้อง โอ้ ใจดี โอ้ย บ่อยากปาก บ่อยากเว้า หางแมงเงา ผัดมาแย่ บ่อยากปากแท้แท้ หางแย่ ผัดแย่มา แม่คำมูลเอ๋ย บ่อยากเว้าดอกแม่ป้า แต่หากว่ามันจำใจ บ่อยากให้สะเลยคำ ย้านแต่จะบ่ถูกต้อง คันบ่จาอาจเดียวน้อง ของข้าใจเป็นบ่สวงละโยม ผู้ฟังดอกคำปวง เป็นคือกันแน่หรือไม่ ขอถามไถ่แน่กะโยม คือกันหมดนั่นล่ะแม่ ถ้ามันมีความในใจบ่ปากบ่เว้าสู่ผู้ใดฟัง มันก็เป็นเศร้าๆ ก็เก่าหมองๆ จังซั่นล่ะแม่ แล้วจึงก็กล่าวตั้ง ยกเข้าเรื่องมาคันไข ละนางสมใจเอื้อยของเธอ มันก็เลยตกลงมา เลี้ยงมารดาเพื่อหวังได้ เอาเงินทองบาทมอนบาทมอน โอ้ย อันนี้แม่นดอกความจริง สิ่งบ่ควรสังอันกา มันเป็นบ้า ดอกลื่นของเด้ลาเอ้ย พะยอมเอ้ย ฟังประโยคนี้ให้มันดีเด้อลาเด้อ ฟังแล้วๆ ให้ไปคิด ให้ไปตรองดูว่ามันถูกว่ามันแม่นบ่ พะยอมเอ้ย เว้าเรื่องเงินบ่เข้าพี่ บ่เข้าน้อง รับรองว่าต้องผิดกันเด้อ ตัวสำคัญอันงอเงิน คันหลงเพิ่นสิเสียค่า คนมีเงิน คนก็นับถือหน้า กายทำมาก็ถามข่าว คันบ่มีเจ้าสิหนาว แม้แต่พี่ แม้แต่น้อง โอ้ย ป้องบ่นับถือเด้ล่ะ แม่นแล้ว แต่เว้าแต่ความมันแม่นเลยเนาะ มีเงินเพิ่นจั่งว่าดี บ่ฮั่งมีไผสิว่าพี่น้อง บ่พ้องไผสิว่าหลานอีแม่เอ้ย แต่เว้าแต่ความมันแม่น มันก็แม่นเบิดปีเบิดชาตินั่นล่ะแม่ พะยอมเอ้ย ละนางสมใจ มันบวชดื้อเว้าลื่น เกินดอกคำสอน ชินวรพระสัตถาศาสดาเพิ่นสอนสิ หูมันมีแต่บ่เที่ยง เสียงพระธรรมบ่จำจื่อ บ่จำจื่อ ตามันมองเบิ่งคู่มื้อ ทางในนั้นหากมืดมน เหลือใจ พออยากหมุนฟากดินบน ให้มันแก่เหลือใจเด้ เด้สายเห็นนายเด้แก่นผู้เปิ้นปัน จึงยันยอให้อยู่ น้ำตาไหลหยุดจนจน แล้วเพ้อบ่ลำพันจา นายมุตตาแท้นอ ได้มองเอา เอา ให้เฮ็ดหยังล่ะแม่ สร้างบ่คือลูกไทบ้าน สร้างบ่คือลูกบ้าน เศร้าแม่เอ้ย ถามส่ำนี้สิมาให้ใส่กันจั่งใดบัดนี้แม่ โอ้ย หัวใจเหลือเกิน หวังได้เงินจึงรับเลี้ยง มารดาเอ้ย เมื่อยมาลูก นี่ล่ะเนาะ เพิ่นว่าโค ให้ต้นใบดกนกกาแก่น กินแล้วแอะ กินแล้วขี้ใส่ปอม บินเจยเจิดหนี มาสร้างว่าแท้ พะยอมเอ้ย จ้า แม่ขอบอกแต่ส่ำนี้ บ่เว้าหลายละอายตาม นางสมใจเอื้อยของเด้อ มันเปิงดอกหลงป่า ไล่มันด่าลงเอ้ยโย มันเมาเด้อ มาเว้าเป็นตาหน่ายแท้อีแม่ พี่สาวข้อยก็เป็นปานนั้นติเดี๋ยวนี้แม่ และในตอนนี้แม่เลี้ยงลูกเลี้ยงเต้า บ่เคยว่าสิถามหาเรื่องเงินตา แม่บ่เคยคิดใส่ มันก็แม่นอยู่ล่ะแม่เอ้ย บ่มีพ่อแม่ผู้ใดถามใส่เงินทุนทาง แล้วเถิงเปียงป่า เถิงเปียงข้าว แม่ก็เอาเนาะใจ แม่คอยเบิ่ง แม่คอยดู หวังเพียงเพื่อให้ลูกน้อย ได้เย้ย ได้ดอกใหญ่มา ดอกเล็กน้อย แม่เว้าจั่งซั่น อีแม่ก็สิไห้นำกันกับเจ้าเด้อแม่ อายอมเอ้ย มาเมื่อลูกดังใหญ่ก็สิเลี้ยงแม่บ่ไหวหรือ สร้างสิคือ เด้อลูกนก อีกหมูหมา อีกไก่กา มา อย่าเว้าจั่งซั่นอีแม่เอ้ย คนอื่นบ่เลี้ยงก็สิเลี้ยงเอาดอกแม่ บุญคือคุณของท้องฟ้า สร้างสิมาเทียมพ่อกับแม่ ลูกทุกคนจงคิดแน่ เลี้ยงพ่อแม่บาดแก่เฒ่าแทน มีภาระดู อย่าเว้าจั่งซั่นแม่ แม่ตุนิ่มเอ้ย ลูกหมู่เจ้าเป็นคือลูกข้อยแน่บ่ลูก บาดบ่ลูกนั่งแก่กา สิเลี้ยงแม่บ่ไหวหรือ ลูกตัวนี้เธอเลี้ยงดีคือหยังแม่ สร้างสิคือลูกนกอีไก่กา น้องมาคุณ เป็นผู้ใดมาสร้างชั่วกัน ละเถิงเปียงเก่า เถิงเปียงผ้า เพิ่นแพ้ว่าเมียก็เอาใจใส่เลี้ยงลูกมา 11 คน จนว่าใหญ่บ่เคยถามอีกซ้ำ ข้อมันอะไร นั่งเบิ่งปากก็มันอะไรได้สุตี เบิ่งเป็นบ่ เพียงลูกไปเป็นคือลูกคอย โอ้ย บ่คอย มึงแล้วครับ มันจะเป็นซึ่งไม่ออกซึ่งไม่ตาย เอ้ย กำแพงแม่นี่เอ้ย ลูกเอ้ย อย่าให้แม่เว้า อย่าให้แม่ว่าดอก เดี๋ยวนี้เขาว่าเป็นใจดี ใจงาม ใจค้ำ ใจคูณ มันเป็นใจผี ใจหมา ใจสาบชั่ว ใจกระทำ ใจเอาทำคนละลาเอ้ย แม่ เจ้านี่บาปเติบ เดี๋ยวเดี๋ยว หลอกผู้เฒ่าให้กูไม่ได้นั่นเส้นน้ำตาบ้างแล้ว โอ้ แต่เพิ่นละแม่ได้คือกัน เจ้าให้เฮ็ดหยัง เดี๋ยวเสียใจ พ่อมัน พ่อกับแม่จะมาตายแล้ว เราก็เดี๋ยวนี้ บ่คือลูกตัวนี้มันก็มีนั่งโยนเด้อ เฮ็ดจังได๋มาตลาด ค่าน้ำนมเยียวๆให้แม่แน่ อันลูกมันก็คือกันเด้ เอาเท่าไหร่ล่ะแม่ 12,000 โอ้ย นั่นลูกนั่งโยนแม่ เพิ่นคือดีแท้ บัดลูกแม่ตูนนิ่มนะ เพิ่นเป็นพระ แม่นเพิ่นบ่ได้อยู่ อยู่เมืองลาว เพิ่นก็ส่งเงินไปให้พ่อให้แม่ เดี๋ยวนี้ได้ยินมันว่าเพิ่นสิเทศน์เก็บเงิน พ่อสร้างกุฏิ พ่อสิไปเฮ็ดบุญกฐินหาพ่อเพิ่น บัดลูกแม่มันคือเสียดายเลย เอา ลูกจะมีจักคนแม่ 11 คน ป๋า ส่วนที่สุดลูกว่าแม่สิเอาจัก 20 แล้วมันสุดก่อน เอา มันสุด จะมีลูกหลายปานนั้นติแม่ มันสุดพวงไข่ก่อนใน 11 คน บ่รู้บ่รอด ฮะ แม่เอ้ย แม่นผู้ใดปอ สมาเฮ็ดให้เจ้าเศร้าเก่าหมอง ข้อยว่าแม่นผู้อื่นผู้อื่น ผู้อยู่นำ ผู้อยู่นำนั่นติแม่ อย่าให้แม่เว้าต่อ แม่มันว่า นับตั้งแต่มื้อนี้เป็นต้นไป คันบ่ไปอยู่นำอีแหล่น่ะ อีแหล่กาตาดนั่นน่ะ ยามเลี้ยงพ่อมันบ่อยากเลี้ยงพะนะ บัดยามเผาศพพ่อน่ะ มันแต่งตัวสวยๆ ขีดคิ้วเติมน้ำ แล้วก็แล่นมาเอาเงิน 2-3 ล้าน แล้วก็แล่นหนี ผู้อยู่ก็แม่นข่อย ขี้ก็แม่นข่อย เยี่ยวก็แม่นข่อย อยากกินไข่มดแดง ข่อยก็แล่นไปหมดแล้วนะ อยากกินน้ำปลา พวกก็แล่นลงหมดแล้ว ตายจังซี่ล่ะ แล่นลงลงไปหยัง ไปตึกปลา ปลาอยู่ในวัดนั่นแสบโคกโคกอยู่ อันนั้นเอาบ่ได้ เฮ็ดเอาไว้จะทาน ถ้าสิกินได้แต่เณรน้อย แม่นบ่แม่ เออ ว่าสิบอกเณรน้อย มันมาต้มส้มจัก เณรน้อยเอาบ่มีเวลาไปตึกเด็กเอาปลาดอกอีแม่ เป็นหยัง เราข้าซ้อมมวยอยู่ มันมีฮอดกระสอบทรายอยู่หน้าตึกแล้วนั่น บ่มีอยู่ติล่ะ ก็ย่างลองเบิ่งเบิดแล้วแม่ ก็คือบ่บอกแม่นี่ แม่สิไปซ้อมนำเรา แม่เอ้ย เออ ว่าซั่นว่าซี่ก็แม่ เออ เขาว่าอีหลีติ คันบ่เชื่อถามแม่ยายเอียนเบิ่งเลย ถามแม่ยายเสงี่ยมเบิ่งเลย ถามแม่ยายคำมีเบิ่งเลย ถามพี่น้องบ้านห้วยหนองหงส์เบิ่งเลย นั่งอ้าปากอยู่นี่ล้วนแต่เป็นหนี้หมดทุกคน บ่ถามรอดดอกแม่ใหญ่เดือนแม่เอ้ย แล้วบ่ต้องถามแม่บัวมันก็ได้ บ่ แต่ว่าจะไปถามผู้หนึ่งเด้อ จะไปถามหลวงพ่อเจ้าอาวาสเด้อ เว้ากันบ่รู้เรื่อง ต้องเขียน ก็แม่นตัวนั้นแม่ใหญ่ มื้อเช้าข้อยเว้านำ 3 ชั่วโมง จนว่าข้อยอยากนอน แม่เอ้ย เออ ธรรมดาล่ะเพิ่นป่วย โอ้ ก็ว่า บ่มีเพิ่นวัดวาศาสนาบ้านห้วยละหงส์ก็บ่รุ่งเรืองเหลืองเหลืองปานนี้ดอกแม่ แม่ก็บ่ได้ว่า ตะกี้บ่มีผู้อยู่เป็นประจำตัว แม่น มาๆ ลุกๆ โปๆ คือจั่งผีหลอกนี่ก็แม่น บ่แม่นธรรมดาเด้ล่ะ ได้ยินอยู่เดี๋ยวนี้เนาะ โยมแม่ของเพิ่นอยู่สารคาม เพิ่นย้ายฮอดเฮียนมาอยู่พี้เด้ เพิ่นห่วงลูกชายเพิ่นหลาย เอา อันลูกแม่คือว่าสิบ่ดีคือจั่งลูกอาจารย์ แม่ก็อาจารย์ผู้เพิ่นอยู่บ้านเฮาเนี่ยล่ะ อย่าให้แม่เว้าเนาะ คันแม่เว้าก็คือจั่งขายลูกขายเต้านมไปเลย ขอเงินแหน่ แม่ ฮะ แม่ เจ้าเรียกว่าขอแหน่ ขอแหน่ ดูหลาย ขอไลฟ์สดจบเรื่องแน่แม่ ติ เอาคลิปก็ไปบอกอีกดิ โอ้ย เจ้าสำเนียงเจียมโตในเรื่องแม่ เขาบ่อยากไปโหนกระแสน่ะ จะหันกล้องมาทางนี้ได้ ก็หันกล้องมาทางนี้ ก็หันเอาเบิดนั่นแหละ ข้อยระวังตัวไผตัวมันเอาเลย โอ้ย ข้อยบ่กล้า เลี้ยงตีซุมื้อนี่ข้อยบ่ระวัง แอบใจบ่พวกที่ก็แดงก็ข้อย ติ ว่าแม่สิ การไปออกโหนกระแส แม่สิสงบเสงี่ยมแล้ว แต่มื้อนี้เป็นไปโดน อีกสองช่องเขาเห็นช่องที่จับผิดพลาดไปอยู่ เฮ้ย เอาไว้ เอาเข้าไปออกเบิดเรื่องนี้ เขาตัดเอาสมองที่ยืนตลอดไม่ได้ไปออกอีแม่ เศร้าบอกแล้วก็สั่น ถ้าสั่นแม่สิเศร้าบอกแล้วล่ะ แม่ แม่ โอ้ย แม่ฆ่านี่ เอา ใช่ป่ะ เข้าโพด เข้าโพด เอาแบบนี้แม่อยากได้ไม่ว่าแม่ย่านไป เอาไม่เป็นเรื่องอะไรหรอกเว้ยเนาะ ดี ว่าจังได๋ล่ะ เขาเครียดว่าหยังก่อแม่ เขาเครียดว่าบ่ได้เงินฌาปนกิจของพ่อเจ้าตั้ง 3 ปีก่อนพุ้น เอ้า มันหาคือพ่อ แม่น อ้าว เครียดเฮ็ดหยังแม่ เขาว่า ไปข้อยถาม เขาถามแม่ว่า แม่ ซุมื้อนี้เจ้าอยู่นำไผ แม่ก็ว่าแม่อยู่นำเขา เอามาตอนแม่นั่นตัว เขาเลี้ยงแกงหม้อ ผู้ใดเฮ็ดให้เจ้ากิน แม่ก็ว่าเขา เออ แต่ว่าข้อยคาใจอยู่อย่างเดียว เพราะว่า แม่นหยัง เงินน่ะ มื้อเผาศพอีพ่อน่ะได้ตั้ง 2 ล้าน 3 ล้าน เออ เป็นหยังเจ้าคือบ่แบ่งให้ข้อยแหน่ แม่ก็เลยว่าแม่ก็บ่ได้รับคือกัน มันเป็นสิทธิของน้อง เขาบ่ได้รับจั่งใด๋ เขาไปรับอยู่นี่ รับอยู่ แต่ว่าแม่ก็ยื่นให้เจ้าหมดแล้วเด้ล่ะ เอาก็เงินไปส่งเนาะแม่ ก็ซั่นๆ ตัวแม่ก็เลยว่า คันอยากได้คือบ่ไปขอนำน้องบ่ เจ้าเป็นแม่คน เจ้าก็ไปขอมาให้ข้อยตัว อ่ะ เพราะแต่ว่าส่ำนั้นล่ะ เจ้านี่มันชั่วกว่าเขาหมามันว่า ว่า แม่แบบนี้แม่นะหมา แม่หูขี้แม่หูด่าง แม่ขี้ด่างเกิดอยู่คนมันว่า ไปเลย สิไปไสก็ไปเลย ไปอยู่ในนี่แหละ ตัดขาดผมมันว่า แม่ก็จั่งได้ดอนซ้อนป่ามานี่ล่ะ จะให้เว้าต่อ เว้าจากนี้ไปฮอด 3 มื้อก็บ่หมดดอก เว้าเรื่อง แม่ ไปถาม ถามอยู่ เจ้ากับพี่บ่ได้เฮ็ดไว้ติ ฌาปนกิจอีพ่อนี่ ประกันชีวิต บ่ได้เฮ็ดไปเลย ที่แม่จักผมมาพันหนึ่งก็บ่ได้เฮ็ดติ มาซั่วตายแม่นะครับ แม่ทั้งลูก ว่าจั่งซั่น ว่า อยู่เฮือนอยู่ซานเดียวกันจั่งใดบ่เฮ็ดเอาเดี๋ยวนี้ แม่บอกบ่เฮ็ด เขาบ่เฮ็ดเนาะ แม่ก็อาศัย บ่ได้เฮ็ด เสียกระโหลกนั้นอาจจะได้คือหมู่ แม่น ว่าตัวแบบนี้มันลูกหมาตัวนี้บ่ ฮะ ขอโทษแม่ มันเป็นรอด่าข่อย คือมันสิมาจับข่อยไม่ได้ โอ้ย ปากเบี้ยวข้างซ้ายคือสิบอกแม่ อย่าซื้อพวกแม่เด้อ บ่เป็นหยังดอกล่ะ ลูกหมาคักๆ บ่ส่งแต่ว่าอยากได้มาหมู่บ้านใดเมืองใดนี่แหละ แม่ก็เว้าแล้ว แต่เขาบ่เอา ก็เขาถือสิทธิว่าเป็นใหญ่มานะ แม่เอ้ย เพราะว่าสิเป็นประกันอาวุโสโอเคนะคะ เพราะว่าสิเป็น AIA เพราะว่าสิเป็นชมรมของ ธ.ก.ส. ชมรมผู้สูงอายุของนั่นตำบล แม่น ฌาปนกิจหมู่บ้าน แม่น ออมมื้อละบาท ออมศพละ 50 บาท ผู้ใดส่ง ผู้ใดเข้า ผู้นั้นจั่งเอา ผู้นั้นจั่งได้ตัวแม่ มันบ่แม่นส่งผู้เดียวแต่แบ่งกันเบิดซุ่มเบิดแซงเด้ออีแม่ มันบ่แม่นมูลเด้ออีแม่ แม่ก็เว้า แม่ใหญ่ เขาบ่ทันฮู้ว่าข่อยแบ่งมูล ยกมูลให้เขาเบิดเด้อ แม่เขาบ่ทัน เออ คันว่ามูลมังสังขยา ตกก่อนมาแต่พ่อแต่แม่ จั่งซั้นมันจั่งแม่นแนวแบ่งกันเบิด คุ้มเบิดปวง พี่น้องอยู่ไส ก็เอิ้นมาเว้ามากล่าว อันนั้นมันจั่งแม่น อันนี้มันเงินประกัน เงินฌาปนกิจนี่มันบ่แม่น แม่เอ้ย คันบ่เชื่อแม่ก็ถามเขาเบิ่ง แม่แจกแจงให้เขาฟังแล้ว เขาบ่เชื่อแม่จักบาท เขามีแต่สิดันเอา คันบ่ให้คือหนี คันบ่หนีก็คือให้ แม่บ่มีเงินให้ แม่ก็เลยได้กินข้าวปายน้ำตาซุมื้อ โอ้ย มาสร้างเว้าเป็นตาอุกใจแท้ แต่ว่าต้น ได้เงินฌาปนกิจไล่แม่หนีไว้แม่ มีอยู่ติพี่น้องบ้านข้อยละหงนี่ มีอยู่ติบ้านของเจ้า บ่มีดอก เป็นผู้เดียว ผิดกันเงินฌาปนกิจอยู่ติแม่ใหญ่ เป็นแต่น้องเอี้ยเจ้านั่นล่ะ คันแน่ก็สิแม่ครัวแน่นั่นล่ะ แม่เอ้ย โบราณเพิ่นว่าฟังคำส้มเสียเกลือมื้อร้อยห่อ ฟังความสับซอเว้าสิเสียเจ้าผู้ซื่อตรง ฟังความข้างเดียวบ่ได้ดอกแม่ มันต้องฟังสองข้าง แล้วแต่เจ้าสิตัดสินใจแล้วล่ะ เอ้ย แม่นี่รับบ่ได้แล้วล่ะ ข้อยสิพาเจ้าไปถามใจหลานให้มันรู้ ไปก็ไป คันว่าแม่เว้าบ่สัตย์บ่ซื่อมา แม่ก็สิไป บ่แม่นว่าเจ้าเว้าบ่สัตย์บ่ซื่อ ข้อยเชื่อเจ้าอยู่แต่เชื่อครึ่งเดียวอีแม่ แต่ซ้ำแม่ใหญ่จันกับแม่ใหญ่สังเวียนเด้อ เชื่อครึ่งเดียว บ่ได้ถืกเลขสองตัวครึ่งแล้วเนาะ ผู้ใดแม่ใหญ่สังเวียน ผู้ใดแม่ใหญ่จัน นั่งตัวผู้นั่งเจ็บเปรียบอยู่นี่ล่ะ ใช่ล่ะ ยกขึ้นมือแต่แม่มือ ยกขึ้นแต่แม่มือ ใช่แม่ใหญ่สังเวียน ก็มันจะถามแม่ใหญ่เดือนเดือนคนน่ะ บ่ถามดอกแม่ใหญ่เดือน เขาบอกขึ้นบ่เก่งพวก นั่น แต่นี่คือถามย้อนแม่ใหญ่เดือนนี่ล่ะ ก็คือมันแขวก้อนหมู่ แซ่บบ่ยี่นี่ ไปล่ะ ขึ้นรถ ขึ้นรถหยังล่ะ เอา ก็รถซาเล้งตัว ตายแล้วแม่ใหญ่ ข้อยบ่ฮอด 70 ปีแล้ว ก็บ่เคยขึ้นซาเล้งจักเทื่อบัดนี้เนี่ย ก็บ่เคยขี่รถมอเตอร์ไซค์ซาเล้งอยู่นี่ บ่เลย อ่ะ ก็บ่ซื้อมอเตอร์ไซค์ซาเล้งให้หลานพาไป ให้ไปสวนติเดี๋ยวนี้ บ่ บักเตี้ยกับบักเพชรบ่เคยพาขี่จักเทื่อ แม่บ่กล้าขี่นำเขา บัดลูกข่อยว่าซะ อีแม่ สิ่งที่ว่าหลุดโค้งไปหาสวนตั้งหลายเทื่อแล้วก็ โอ้ย ขึ้น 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 ไว้ นั่งไสล่ะบัดนี้เนี่ย เอาไปนั่งพ่วงข้างต่อออกมาดีๆ เอาล่ะเด้อ บัดนี้เอาเด้อ ข้อยคือบ่เคยนั่งจักเทื่อบัดนี้เนี่ย นั่งข้าง นั่งข้างไปเหยียบซอย เอาไปนั่งปีกรถนี่ก็หันหน้าไปทางหน้าคุณจับมองมันโอ้โหโค้งเด็กมันนี่ จับมองนี่ จับมองนี่ เออ นี่ล่ะ หันไปทางหน้าคุณแม่ แต่แรกวิ่งออกมานำเบิ่งแม่ คือเขาสิว่าหมาขี่รถขึ้นแม่ โอ้ย โอ้ย ไอ้แม่ ปฏิภาณมา โอ้ย หูอันนี้แม่ แหะ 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 โอ้แม่ แหะ ก็ได้ขี่รถซิ่งอีกลูกครับ เอา แม่ คือกินหนงหนง แม่ตัวตอน แม่บ่ได้สิ่งตอนนี้แม่ สิ่งนี้มันสิ่งแม่อยู่ แต่ว่ามันเหี่ยวแม่อยู่เดียน แม่ห่านี่มันเลยเฮ็ดจั่งซี้ แม่ข้อยตั้งหนึ่งบ่ โอ้ย เจ้าก็เฮ็ดบาปเฮ็ดเวรแม่เนาะหล่าเอ้ย จั่งว่าแม่บ่เคยขี่ แม่บ่เคยขี่เนาะสู มันซิ่งเด้อแม่ มันก็ซิ่งครับโพด ซิ่งครับเนี่ย หลานข่อยมันพาข่อยไปหาลางเทื่อ หาปลาเขาก็บ่เห็นก็ว่าหา โอ้ย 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 นี่ ลูกสาว กล่าวไปนางสมใจเปิดฟืนไฟที่หน้าบ้านแล้ว แลทัศนาการไปเห็นบุคคลใดยืนอยู่ ดื่นๆ ค่อนแจ้งเกินแล้ว จึงได้ออกเอ่ยวาจาร้องเรียกขานออกไปว่า เนี่ยเบิ่งนาฬิกาแล้วก็ 3 ทุ่มแล้วตั๊ว ตอนนี้นะ แม่นผู้ใดมาดำๆ มองๆ อยู่หน้าเฮือนหน้าซานนั่นเนาะ คือบ่เข้ามาในเฮือนในซานเนาะ แม่นผู้ใด แม่ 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 เอาแม่แต่ไสอีก บัดนี้นี่ มา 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 แม่หมา โอ้ย แม่ใหญ่ทองมา โอ้ แม่ใหญ่ทองมา แม่หมาจั่งใด เอ้า แม่ แม่นเจ้าอีหลีหรือแม่นโตเป็นๆ นั่นบ่เดี๋ยวนี้ เมื่อกี้เมื่อตัวก็เป็นแม่นี่ล่ะ แม่เอ้ย ไปบอกไปบอกไปว่ากับเจ้าจั่งใด ก็สิลงเฮียนไปประจาตามกับเจ้าแล้วบ่แม่นติแม่ ฉันก็ว่าเนี่ย บอกซะกับแม่เห็นบ้างไหมล่ะ ผมเป็น เฝ้าไปเฝ้ามา แม่ได้ยินว่าจั่งซี้ แม่นหยัง เฝ้าไปเฝ้ามา แม่ได้ยินว่าจั่งซี้ โอ้ย เจ้าจะเป็นหูตึงก็มีสังเวียนเนาะแม่เนาะ ก็เติงตึงจั่งแม่ล่ะล่ะ เป็นฮอดพระ ฮะ เป็นฮอดพระ ก็มีหยังก็บ่รู้เรื่องรู้ราว ตามป่าตามดงก็บอกเจ้าหลายเทื่อว่าก็ลงไปฮอดเฮือนเขาจะเสนอหนังหนาเขามาบ้านมันสิม่วนหมองเขาว่าจั่งซี้ตั๊ว เจ้าเป็นหยังก็บ่ฟังความไผซะแม่ ฟังอยู่แต่บ่เฮ็ดตาม อันนี้ ขึ้นใหม่เด้อ จะขึ้นบัดนี้ดอก ให้ได้แก้จักหน่อยเด้อ ว่ากัน ปวดซีนคนหนึ่ง เห็นว่าเมื่อวานบ่ได้ไปเรียนนำมาจี้นำก็เลยขึ้นนำเด้อ ภาษามาที่เขาซื่อๆ เอา บ่เป็นหยังดอก บ่ทันได้ไปซุมื้อ ก็ตามหัวมันเฒ่าๆ บ่ทันไปซุมื้อ หมู่หนุ่มก็นั่งเฮ็ดเป็ดตายอยู่วัดนั่นล่ะ เอ๊ะ ขึ้นใหม่ ฮะ จะขึ้นนี่ดอก ถืกเลขเบิดบ้าน รวยเบิดบ้าน หวยละหงเนี่ย จะมาถืกเลขเบิดบ้าน จะได้ซื้อเลขคนละตัว ตัวใด งวดนี้ตัวใด เอา จะบอกจั่งใดซั่นน่ะ 93 กับ 98 ตัว เออ ซื้อ 983 บ่ผิด เออ 983 นี่คืออยู่เนาะ ขึ้นใหม่นะ ขึ้นได้ไง รวยก็ได้ รวย เออ เจ้าต้องหาว่าใส่ ธ.ก.ส. เบิดไป ยังครึ่งหนึ่ง ฮะ ยังครึ่งหนึ่งได้ใส่ เดี๋ยวก่อน อันนี้เป็นไม่เด็กก็มันเดี๋ยวภาพเกินอยู่ บ่เป็นหยังดอก เจ้าก็กินมาเว้าเล่น ฮะ เจ้าก็กินมาเว้าเล่น เจ้าก็กินมาเว้าเล่น เออ เออ บ่บอกก็ได้ คือแค่ไหนบอก เป็นรวย รวยกะติ รวยเบิดบ้านแม่ หอยละหง เออ ได้อยู่ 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 คือ อันเดี๋ยววันที่ 28 เดือนหน้าแม่สิมานำอยู่กันซั่นเด้อ วันที่ 28 เดือนหน้าแม่สิมานำอยู่ รอบบ้านก่อนหน้าผมเป็นคนก็เสียงลูกตะโกนกันอยู่นี่ ได้ยินบ่ล่ะ แม่ตู้เรียนบอก เอาเสียน้องเพิ่นบอกว่า โลกความอุ้มได้กอดอุ้มความกอด อาบีซาเดพออุ้มคุ้มไว้น้องสู่อันเดีย พ่อแม่เอ้ย ได้เลือกเกินแก่โลก นั่นมันกำก็คุ้มความเดีย รวมแต่พบลงมาสู่โลกกากว้างกว้างมีให้สัตว์เสือ กิเลสาได้หุ้มห่อ คนแต่กายยกบ่ บ่ได้บินมาบ้านเลยนะ เอาละบ่ในตอนนี้ ฉันสิเอ่ยคำแถลง เว้าคำแข็งแต่มา ดอนบ่สะอ่อนดอกพอดี ไผสิสังกาสังปี ไผสิตีแล้วกายา ไผสิปล่อยไผสิด่า ฉันว่าเลยเออเจ้า แม่อาเชิญแม่ท่านมาใจ ไผอยากให้เชิญมาสินะให้ ข้าวเหนียวใส่ ก็น่าฉันบ่ต้องเกรงใจกัน ว่าให้มันมาเต็มที่ ครูบาแก้วจะเดินธรรมามุนี ผู้เพียรสี่แปลงวิธีให้ฉันมา ท่านอย่าไปกันอย่างดา ให้มาองค์แหลง ผู้เขียนเรื่องว่าเป็นก่อน มื้อนี้เล่นบทโกงได้อีแม่ มื้อก่อนเนี่ยได้เป็นมัดซี่ มื้อใดได้เป็นนางเอกเล่นดีดีได้ข่อยอีแม่ แต่ว่าไปซักองค์ใดก็ติอีแม่ ซักองค์ใดแน่นั่นบ่ องค์ลูกตาคือมัน อันผู้ตาตาแล้วก็ตา แม่ แต่งเรื่องเพจสี่เหลี่ยมห้าเหลี่ยมออกทั้งยูทูบ อินสตาแกรม ติ๊กต็อก ไอ้ข่อยตายไปตั้งแต่ตัวกู บ่มีสิได้เป็นนางเอกเขาเรื่องอ้าปอดปอดมันก็มาแต่งเรื่องกัน ก็เลยไปบอกว่าอาจารย์เนี่ย ข่อยนี่เป็นนางเอกมันก็เรื่องเนี่ย ข่อยอยากโชว์ เพราะคนได้หัวเนี่ย ให้ว่าซั่น หน้าเจ้าคือเบ้าอึ่งนี่ว่าซั่น เบ้าอึ่งจังได๋ ว่าบัดข่อยแต่เบ้าคุกกีก็ว่าจังซี่ หน้าเจ้าเฮ็ดเขาเว้าคือเบ้าอึ่งนี่ จะมาลองเป็นนางเอกจังได๋ว่าซั่น เฮ็ดคือมึงตื่นเสียงนี่ พนักงานข่อยเป็นอีนี่ ป๊าด ข่อยเลยว่า ลองอ่านไปเบิ่งโบนางเอกแต่ซุมื้อนี้ดู ข่อยว่าแม่นบ่สิว่าเยียบกล้วย เทียบกล้วยนี่ ก็ว่าจังซี่ เราเป็นนางเอก อาซ่าเนี่ยเสียงมันดีนะ ก็บ่เบิ่งหน้า ข่อยสิว่านางน้ำหมู นางน้ำหมู ผมหักกระโดดขาซองก็บ่พอตัว ก็บอกซะเด้อแม่ แล้วแต่งมานี่ห้าหกเรื่องแล้วนี่ เทพเวทกับเราบ่ได้ ซุมื้อนี้ผมก็ยังเป็นเทพเวทกับเราที่แม่ บ่แม่นหยังดอก ถ้าเป็นเทพกับเราก็สิได้เป็นชู้ชก ผมมันเป็นมาซี่แท็กเซีย ผมก็ต้องเป็นเทพกับเรา แล้วโกรธข่อย แล้วมาข่อยเสียงว่ามาซะ บ่บอกบ่ได้ว่า เยซูบอกคือจริงต้องเงียบเด้อ อ้าว เบิดเรื่องหลายสั่นบ่เนี่ย เบิดความเพิงแนวละบ่จังสลองเฮาแต่ คือบ่อยู่เซื่อๆ แน่สอด เพราะว่าแค่แน่ เว้าสลอแสแน่ เรื่องแม่ที่เรียกกันแน่ ว่าจังสี่ดอกจังสั่นผูกปารา ให้บ้านเขาเว้าบ่มี น้ำเศร้าล้วนแต่คำที่เปิดเปื้อน ให้เฮือนไก่ แต่เฮือนไก่ เจ้าก็ไปหาเขานี่ เขาบ่อยู่ดีๆ เขาบ่อยู่แต่ส่วนเขา แค่หาเว้าให้แต่คนนี้ แม่เอ้ย เฮ็ดให้คนไทยได้ซาแซง สิ่งสร้างมีอีหยังบ่อำอีหยังเสีย ในหัวใจไว้ละ ย้านจะตายสันติบ่ อันบ่จะสิเห็นเนา ไปบอกแล้วข้าลงไปหัวเงินเขา อย่าเสนอแนวหน้า เบิ่งมาบ้านให้บนห้องเนี่ย ว่าเขาดี ให้เจ้าหนี้ไปนำทอง ผู้นำทอง ราคายอมหอมแต่ ยังฉายาแต่ต้นกินเป็นคือขี้ ให้เจ้าหนี้ไปพอละ บ่ขาดดอกบ่ใน เอียงกะบ่มีแม่แต่น้อยเมีย อย่าปล่อยให้หัวหัวแล้วนนี่ละเท่านั้นลูกละเท่าลง น้อง ว่าแต่ให้แม่จบว่าแม่สมบัติแม่จ้า บ่ทันนอนติล่ะพี่ สิมาทันนอนจังไหนอยู่นี่ มาเบิ่งอันนี้ มาเบิ่งอันนี้ แม่นผู้ใดล่ะ ออกไปบ้านก็มาทันเลี้ยงกินข้าวกินน้ำก่อนเด้อ ลานี่ล่ะ ลานี่ล่ะ ลาทางไหนล่ะ ยอม ฮะ น้อม พยอม จ้า พยอมกระบวน อยู่บ้านนั้นปากซองหั่นติ แม่น เอา น้องสาวข่อยมาหาเจ้าแม่ อ้าว เปิดประตูนะแม่ สิให้ยืนหยังอยู่หน้าบ้านโดนแท้นะ ฮะ เอา เอาโลดนะ บ่มีหมาดอก หมาอันเจ๊ฆ่าตายเบิดแล้ว เอา บ่ได้ใส่กุญแจ บ่ บ่ได้ใส่กุญแจดอก เปิดประตูเข้ามาโลดครับแม่เอ้ย พี่ จ๋า บุย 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 ไม่หยังเดี๋ยวนี้ ก็มาอยู่นำกันพร้อมหน้าพร้อมตา แต่แม่กับลูกแม่จะมักนั่งเฮียงกันลองซองปานนกนอนก้อน สิว่าแม่กับลูกจังได๋ ก็หมากับแมวตัวแม่กับลูกสองคน เอาธรรมดาล่ะพี่เอ้ย ผู้เลี้ยงพ่อเลี้ยงแม่นี่บุญกับบาปได้ส่ำกันนั่นล่ะ เลี้ยงก็เลี้ยงพวกพ่อดอก พอก็เลี้ยงเรา เลี้ยงตั้งแต่เราก็ให้เอาจนตอนนี้ก็ปีนึง โอ้ บอก 2 ปีน่ะ หรือหัวเรา เป็นจังได๋พี่ ยอดเอ้ย เออ ว่าแต่น้องหลานเจ้านั้น 10 ปีแล้ว 20 ปีแล้ว บ่เห็นกวางมายามมันเอาคนเราจะเห็นเจ้าดอกเทื่อเดียว เป็นปิดจังไหนมาจังไหน จังไหนว่าโบเฮาพี่น่ะน้องหลา อ้าว ข้อยได้ยินข่าว ได้ยินข่าว มีคนไปเว้าสู่ข้อยฟัง ผู้ใดก่อ ฮะ